ารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะคนทุกคนฉัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทา ดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย รวมไปเถิงป้อน้อยป้อหนาน ป้ออาจ๋ารย์ลามวัด ป้อครูแม่ครูบัณฑิตนักปราชญ์ตังหลายเนาะ ตี้เปิ้นได้เปิดวิทยุฟัง มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ค่อนรุ่งใก้แจ้งเนาะ วันนี้ก็เช่นเคยได้มาตกมาแตนครูบาอาจ๋ารย์เนาะ ตุ๊ลุงก็ได้ฮับฉันทานุญาตจากอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม อันเป๋นประธาน ผอ.คลื่นสีขาวเฮา เนื่องจากว่าอาจ๋ารย์ต้านพระครู เปิ้นบอกว่าต้านพระมหาสมชาติ ชาตะปัญโญ เจ้าของรายก๋านวันจันทร์นี่นะ เปิ้นได้ไปปฏิบัติธรรมอยู่จ๋ำนวน 10 วันตวยกั๋นฮะ ตุ๊ลุงก็ได้ฮับฉันทานุญาตจากเปิ้นว่า ได้ตกได้แตนกั๋นไปก่อนเน่อ อี้นะ เปื้อว่าหื้อศรัทธาได้ง่อมได้เหงากั๋นไป ตื่นจื้นขึ้นมาก็ได้ฟังเสียงสดๆ เนาะ ตี้มีอรรถรสได้อู้จ๋ากั๋นแบบปัจจุบันนะ บ่ใจ้เทปเนาะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋นเช่นเคย ในวันนี้เป๋นวันจันทร์เนาะ วันจันทร์ตี้ 27 28 แล้วก่าวันเนี้ยเนาะ วันนี้วันจันทร์ตี้ 28 แล้ว ศรัทธาญาติโยม ของเดือนพฤศจิกายน เดือนยนนี่มีอยู่ 30 อย่างเมษายนเนี่ยก็มี 30 เนาะ พฤศจิกายนก็ 30 วัน 2565 มา เหลือแถมเดือนป๋ายน้อยเดียว ก็จะเส้งปี๋แถมแล้ว ศรัทธาญาติโยมตังหลาย จะเส้งปี๋เส้งเดือนแถมเมาะเนาะ ปี๋ 65 ก็จะผ่านเฮาไปเป๋นอดีต ปี๋ 66 ก็จะเข้ามาเนาะ ศรัทธา แถมเดือน เดือนป๋าย เอา ก่อนอื่นเนาะ ตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุ แต่ละคลื่นต่างๆ คลื่นบุญตี้เปิ้นได้เกาะเกี่ยวก้องสัญญาณ หื้อศรัทธาได้ฟังเถิงบ้านเถิงจอง คลื่นบุญตังหลายเนาะ ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นก่อนเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง เดือนธันวาก็หมดปี๋ 2565 ปี๋ใหม่จะเข้ามาเยือนนำละ อิมินา อายุคนเฮาก็ผ่านไปนำปี๋ พี่น้องต้านผู้ฟัง มันรอเถิงบ่ได้ สังฆัง เข็มนาฬิกาเนี่ย อภิปู ชยามะ โอ ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธีเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไหล รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ตังโขงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน ได้เป๋นเนื้อนาบุญศรัทธาป้อออกตังหลาย ได้เข้ามาสักการะปู๋จากราบไหว้เนาะ นำกิ๋นนำตานกั๋นไป ศรัทธาป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง ปลอดจากภัยไก๋จากเวร แล้วก็ขออำนวยอวยโจค แล้วก็ขอส่งก๋ำลังจิตก๋ำลังใจ๋ไปตางอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดต่างติดเตง ก็เอาวิทยุปิ๊นกู้ปิ๊นกีมเน่อหลวงเน่อ ฟังไปหลับไปกิ๋นไปตานไปเนาะ ลูกหลานตานเต้า ตลอดเถิงปุคคละญิงจาย จะเอารถเอาลาโยดยานพาหนะออกบ้านออกจองออกคุ้มออกโฮ้ หื้อมีสติก่อนสตาร์ท เดินตางแคล้วคลาดปลอดภัย หื้อระวังตึงเปิ้นตึงโต รถมันจะมีเฮาคนเดียว นะ ระวังตึงเปิ้นตึงโต เดินตางไปสู่จุดหมายปลายตางอย่างสวัสดิภาพเนาะ ปลอดภัยทั้งขาไปและขากลับเนาะ เอาแล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อนะ หื้ออยู่ดีมีสุขเหมือนกั๋นตวนหน้านะ ต๋อนนี้ไปก็ศรัทธาญาติโยมตุ๊ลุงก็ จะได้เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตี 3 เถิง 5 โมงก็มี ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นก็ลิงก์สัญญาณเจ้านะ ได้ฟังเพลงกั๋นไป ฟังตุ๊ลุงทองจบ ตุ๊ลุงทองก็ฟังเพลงกั๋นไป องคลุงในเมืองเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้นะ ปี้น้องตางฝาง แม่อาย ไชยปราการ ฟังชัดเจนเนาะ ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำนะ ขอบคุณสถานีวิทยุธรรม คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมนิต ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมหลวงป้อใหญ่เน่อ ต้านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระอาจ๋ารย์ปลัด ต้านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็สักบึดตึงก่อน น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้เป๋นรายนามรายจื้อของสถานีตี้เปิ้นมีบุญหู มีความมันปิ๊นหง ศรัทธา คนเฒ่าก็จะง่อมกั๋น เปิ้นก็ลิงก์สัญญาณไปเน่อ ศรัทธา แต่เมื่อตี 2 ตี 3 มาแล้ว บางสถานีนี่ก็ตึงปิดสถานี อย่างวัดฝายหินเนี่ย เปิ้นมีก๋านปิดสถานีอี้หว่านะ เปิ้นก็เปิดมามีหลายอย่างเนาะ ตุ๊ลุงทองเขา กาตุ๊ลุงเปิดเพลงไปเนี่ย 2 ชั่วโมงอะ บ่ายโมงป๋ายเถิงตี 3 นี่นะ ศรัทธา ฟังเพลงลูกทุ่งบ่าเก่าไป อันนี้ก็สำเตอก็เป๋นก๋านตี้ว่า หลงเขานอนหลับก็ฟังไปอะกั๋นเนาะ เป๋นขวัญใจ๋คนเฒ่านอนดึกหรือว่าตื่นมาจับนะ ฟังกั๋นไป มีนะ ธรรมมาเตสน์ มีนิทานมาเล่า มีเกร็ดความฮู้ในเน็ตเล็กๆ น้อยๆ แล้วก็สำเตอก็มีข่าวฮ่ำกำเคือพ่องเอ๊ะกั๋นเนาะ ศรัทธา แล้วก็มาเปิดสายก้า ตักตังไลน์ก้า หื้อศรัทธาได้ฟังกั๋นเน่อ ศรัทธา วันนี้ไหนๆ ก็มาตกมาแตน ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเนาะ เป๋นธรรมบรรยายเน่อ ศรัทธาตี้เกยได้ฟังกั๋นไป โดยเมตตาบารมีธรรม วันนี้ก็จะได้เตสน์ เจ้าภาพวันนี้ได้รับความเมตต๋า ตึงเจ้าสมณะศรัทธาและมหามูลศรัทธา ตึงสองคณะคณา ตึงไปในตึงไปนอกเนาะ แต่ว่านี่ก็ได้ไปกิ๋นไปตานไปรวมบุญกุศลโดยคณะศรัทธา ตังอันคืนบุญเนาะ เปิ้นเรียกว่า เปิ้นไปทัวร์บุญกั๋น ไปกิ๋นไปตานกั๋น ก็มีหลวงปอ ต้านพระครูบุญส่ง หลวงปอบุญส่ง โสภณจิตโต หลวงปอเปิ้นเป๋นเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบานเนาะ ตำแหน่งของเปิ้นก็เป๋นประธาน อปต. โตยนะ เปิ้นก็ปาศรัทธา ตึงสองลำรถตู้ก็มาฮับเอาตุ๊ลุงไปแอ่วโตย ก็มีแม่ครูทองคำ ทิวงศ์คำ เป๋นผู้ประสานงานเนาะ ก็แต่ว่านี่ก็จะไปแอ่วกั๋นหลายตี้นะ จะไปไหว้อันปู๊น ตี้อันวัดพระธาตุดอยนางเกิ้งนะ ดอยเกิ้ง อำเภอฮอด อำเภอดอยเต่าก็หั้นนะ ปรากฏว่าน้ำมันเกิดมันเกิ่ง ศรัทธาบ่ได้ไปสิครับ ว่ายปิ๊ก โอ้ น้ำหนุนขึ้นมาเน่อ เป๋นอย่างทะเลเลยนะ ศรัทธา กึ่งก็ไม้ซ้ำซานะ ตี้ตำบลนาคอเรือนะ ปรากฏว่าไปบ่ได้ ก็เลยว่ายปิ๊กกั๋นมา น้ำหนุนจากปู๊นน่ะ เขื่อนภูมิพลนะ อันนี้แสดงว่าดอยเต่านี่ตี้แพธารทองเนี่ย ปะโต้ เปิ้นมาคึกคักแถมกำกั๋นเนาะ เปิ้นจะแป๋งแพกั๋นน่ะ แพธารทอง ตี้ดอยเต่าเกยไปเนาะ คืนเฮาเกยไปรอบก่อนน่ะ ไปฉันเพลก็หา ปะโต้ น้ำนี่ไหวขยะ ขยะ อยู่บนแปน่ะ อ้าว แล้วก็ตี้เปิ้นมากั๋นน่ะ หลวงพ่อบุญส่งเปิ้นก็บอก หมู่เนี่ยเป๋นอันดีเจ หยังก็ เอ็มฟี อะ เป๋นอันแฟนคลับเนาะ เปิ้นฟังรายก๋านตุ๊ลุงหมดแล้วเนี่ย เปิ้นก็ฟังกั๋นอยู่หากำเดี๋ยวนี้เนาะ คุณแม่แม่ตังหลายเนาะ บ่ว่าจะเป๋นปี้น้องวัดเสาหินก็ดี โขแค ตุงยาว หลายตี้เนาะ ตี้เปิ้นไปกิ๋นไปตานกั๋นว่าเนาะ เปิ้นว่าฟังตึงวันนี่โล ฟังแล้วก็อัน ตุ๊ลุงว่าฟังไปหลับไป ก็หลับแต๊ หลับไปก็บ่เป๋นหยัง เมื่อว่าไปตี้หั้นบ่ได้ก็ว่ายปิ๊กมาก็ไป ปู๊นก็ขึ้นไปดอยพุทธศรีคีรี ก็ไปทำบุญวัดพุทธศรีคีรีตี้ธาตุปู๊นน่ะ ในเมตตาธรรมอาจารย์ต้านพระอาจารย์วรรณชัย ชยานันโท เปิ้นก็มาปั๋นศีลปั๋นปอนได้ฉัน ฉันอันข้าวกั๋นตี้หั้นเนาะ กิ๋นข้าวลำบ่โต จากหั้นไปก็เบนเข็มมา โต ศรัทธาเปิ้นจะไปขุนวินว่ะโต อำเภอแม่วาง ก็ไปขุนวินกั๋น ก็ศรัทธาก็ขึ้นไปดอยขุนวิน ตุ๊ลุงก็ไปสักกำ อยู่ตวยหลวงพ่อบุญส่ง หลวงพ่อบุญส่งว่า โอ้ อันหลวงพ่อเกยไปแล้วอี้นะ ก็เลยมานอนก็อยู่ในวิหาร วัดศพวินนี่ก็ โอ้ เจ้าอาวาสเปิ้นอู้ดี ต้อนฮับดีโต้ เปิ้นเป๋นว่าตี้ด็อกเตอร์ละนะ เปิ้นเฮียนปริญญาโท ปริญญาเอกละนะ ก็ขอบคุณเนาะ ตี้เปิ้นถวายก๋านต้อนฮับเป๋นอย่างดีเนาะ ก็เดี๋ยวก่อนเนาะ เฮาจะว่าธรรมก่อนเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็จะมาปั๋นปอน ตึงหลวงตึงหลายอะ โดยหลวงพ่อบุญส่งปิ่นเกล้า เป๋นประธาน ตุ๊ลุงจะเตสน์ธรรมวันนี้เป๋นธรรมบรรยายเนาะ ศรัทธาเนาะ นะ เป๋นธรรมสัง สนิมหัวใจ๋ นี่ เป๋นจาใด เดี๋ยวฟังธรรมก่อนเนาะ แล้วเฮาก็ค่อยมาอู้มาจ๋ากั๋นแถมกำนึ่ง อ้าว ฟังน้ำฟังธรรมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยาปรมาลาภาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาหลักสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ฮู้ผู้ตื่น เป๋นโลกวิทู มาจี้แจงบรรยายหื้อบรรดาป้อออกแม่ออกศรัทธาป้อแม่ปี้น้อง สาธุชนตังหลาย ได้สดับฮับฟังกั๋น เปื้อเป๋นก๋านเพิ่มพูนสติปัญญา ได้ตังบุญ ได้ตังกุศล จะเป๋นบุญกุศลมากน้อยเปียงใดนั้น อยู่ตี้ความศรัทธาปสาทะ ความเจื้อ ความเลื่อมใส และก็ตั้งใจ๋ฟังเนาะ เปื้ออนุโมทนา อนุโมทนามัยของต้านเจ้าภาพ เรียกว่าตี้ได้มีบุพเจตนาอันแน่วแน่ นอกจากจะเป๋นประโยชน์โสตถิผลแก่คนเฮาในปัจจุบันแล้ว ก็ยังขออานุภาพแห่งก๋านบุญกุศลอันนี้ แผ่ผายย้ายบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้าตวย วันนี้ก็จะขอแสดงพระธรรมเตสนา โรคก๋ายแล้วก็โรคใจ๋ หรือว่าอู้ธรรมกำสนิมในใจ๋นี่ เป๋นอย่างใดก็น่าฟังเน่อศรัทธาเน่อ ปอสมควรแก่กาลเวลา คนเฮาเกิดมากู้คู่กู้คนนะนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุหมั้นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศล ปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อจีวิตเฮาสดชื่นรื่นเริง ร่างก๋ายแข็งแรง จิตใจ๋ผ่องใสเน่อ ศรัทธาเน่อ โรคก๋ายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ่วพานในร่างก๋ายของเฮา หรือจะมีมาก็มืนๆ ในครั้ง ต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตกำพังเพยของเมืองเหนือเฮา เปิ้นว่าหื้อ เปิ้นว่าสะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า นี่ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างก๋ายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายตางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ จีวิตของคนเฮาก็ทำนองเดียวกั๋นเน่อ เมื่อมีสุขภาพดี จิตใจ๋แช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะสมองว่องไว แล้วก็จีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพก๋าย สุขภาพจิตใจ๋จึงเป๋นปัจจัยสำคัญ ยิ่งมีส่วนจ้วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจ๋เฮาดี ร่างก๋ายเฮาดีต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนนี่ โอ้ อยู่เป๋นสุขแต๊ๆ เฮือนหลังแก่โลง แต่ใจ๋มันบ่สุขนี่นะ ใจ๋มันฮ้อนเหมือนหม้อนรกเหมือนกั๋นเน่อ เฮือนโลงโกงในจะเอี้ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากิ๋นเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข มันเหมือนกั๋น ต๋ามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุตี้จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเน่อ โอ้ ฟังไว้นะโลงเน่อ เหตุตี้หื้อเอาอายุยืนมีห้าอย่าง คือหนึ่งบุญ เออ บุญมาก่อนฮะ สองกุศล นี่ สามอาหาร ดูอาหารอันเป๋นตี้สามน่ะ สี่จิต ห้าดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่บ่แคล้วคลาดจากความแก่ ความเจ็บ ความต๋าย นี่ อันนี้อันเป๋นแน่แต๊เนาะ ก็อันมันก็เกิดมาต๋อนใดก็ต๋ายต๋อนอั้นเนี่ย ก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษากาย วาจา และก็จิตใจ๋ หื้อสะอาดผ่องใส บ่ขุ่นโม บ่ขุ่นข้องหมองโมเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉา ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนาะ เสื่อมไปทีละน้อย ทีละน้อยต๋ามกาลเวลา ก๋านฮักษาสุขภาพอนามัยนะ ปึงระวังเรื่องกิ๋น โอ้ เรื่องกิ๋นขึ้นมาก่อนนั่นแล้ว อาหารก๋านกิ๋นนี่ ศรัทธาญาติโยมตังหลาย เออ มันเป๋นจาใดอาหารก๋านกิ๋นนี่ ก็เวลาว่าเดี๋ยวนี้เฮากิ๋นน่ะ ปุตตนเตก็สะสมสารพิษเหมือนกั๋นเนาะ ผักไม้ไส้เคือนี่นะ ไปประมาทนะ ศรัทธา โต้เอาเซาะซื้อตี้มันมีฮูหื้อหน่อยเองนะ เนาะ อันมันงามลงไป สารพิษมันอาจจะตกค้าง ยามก่อนจะมีด้วยความดันเบาหวานไขมัน หยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง ด้วยอันวัฒนธรรมก๋านกิ๋นเนี่ยนะ อาหารนี่เป๋นเรื่องใหญ่เนาะ เนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติ ธรรมดานะ บ่มากน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กิ๋นหมอกปอประทังชีวิตอยู่ได้ เรียกว่ากิ๋นปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจ๋หื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความตุ๊กข์ออกจากจิตออกจากใจ๋เป๋นบางเวลาเน่อโลงเน่อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกิ๋นใจ๋ หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยขี้เม่งนะ ภาษาเมืองเฮานะว่าขี้เม่ง มันเกาะกิ๋นใจ๋หื้อเฮาผุก่อนไปนะ ตางนอกก๋ายคนเฮานะ วันนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิ๋น ดื่มกิ๋น แล้วก็ก๋านพักผ่อน ก๋านนอนหลับ เปื้อหื้อธาตุสี่ มีดิน น้ำ ไฟ ลมนี่เป๋นปกติ บ่ชำรุดทรุดโทรมนะ คลำคลาเร็วเกินไป เว้นของเสพติดตี้เป๋นพิษเป๋นภัยต่อร่างก๋ายนะ ต้านวางหลักไว้เรื่องบริโภคนะ ก๋านบริโภคอาหารไว้เจ็ดข้อแถมแล้ว โลงเอ้ย จ๋ำนำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือ หนึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ โภชเน ว่าโภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่นักบ่น้อย ตี้มักได้ยินตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันจะมีกำเนี่ยนะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าหื้อ เปิ้นว่ากิ๋นหื้อปอต๊อง หย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยัง นะ คนเฮาเนี่ยนะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุนะ กิ๋นนักล้ำไปนะ อย่างปู่พระมันต๊องแตกโด เนาะ เปิ้นว่าอ้วนจุไขมันนัก เปิ้นว่าต๋ายเร็วก็มีน้อย เนี่ย คนโบราณเนาะ ต้านเตือนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจนึ่งเป๋นอย่างคล้ายกับจอบ จอบก็คือคอบกนี่นะ เสียมขุดหลุมฝังศพตั๋วเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตั๋วเอง ก็เหมือนพราหมณ์จู้จกหั้น ถ้าบ่ระมัดระวัง ต้านจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในก๋านพักผ่อนนอนหลับนะ ในก๋านพักผ่อนนอนหลับ เพราะว่าร่างก๋ายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีก๋างคืนก๋างวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ ก๋างคืนเปิ้นหื้อนอนหลับโลด เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจ๋ก็สดชื่นเบิกบานนะโลงเน่อ ก๋านนอนหลับ นอนหลับสนิทนะ เปิ้นว่าหลับลุ่มดีนะ โอ้ย คือละหลับดีเหาะ หลับลุ่มดีเนี่ย หลับโลดเลยอะ มันจะโลดไปนะ มันจะคือโลดเดียวเถิงเจ๊านะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนมงคล อายุวัฒนะได้อย่างดีนะ ก๋านนอนหลับนี่นะหลวง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ย เนาะ คันมียานอนบ่หลับเนี่ย ข้อตี้สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองจีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษานะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินี่นะ ไปผ่อหาหมอ ไปหาหมอเนาะ ก๋านไปหาหมอเตื้อเนาะ ได้โรคนึ่ง ไปตั๊บเตื้อก็ได้โรค ข้อตี้สี่หลวง ข้อตี้สี่นี่เพราะว่าฮักษาอิริยาบถ ยืนเดินนั่งนอนหื้อสม่ำเสมอว่ะ นี่ เปื้อหื้ออวัยวะตี้มันเฉยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา ก๋านเดินเป๋นก๋านฮักษาอนามัยเป๋นอย่างดี โอ้ ก๋านเดินนี่นะ แต่นะ ศรัทธาเนาะ ก๋านเดินก๋านเตียวเนี่ย อย่างอาจ๋ารย์มหาสมชาติ ชาตะปัญโญนี่นะ เปิ้นเตียวต่างปู๊นดู เดี๋ยวนี้ออกเมืองฝางไปแล้วเนอะ เนาะ แม่ศรีจุม แม่ศรีโนนเขาว่า เปิ้นมาเถิงไหนแล้วตุ๊ลุง ก่อนนั้นเนาะ ตุ๊ลุงก็บ่ฮู้นะ อี่แม่เขาจะเกิดอยู่หนตางนี่นี่ เนี่ย เปิ้นจะมานอนป่าเหี้ยว ป่าเหี้ยวไหน ก็ป่าเหี้ยวตี้อี่แม่เขาเอาไปขว้าง เปิ้นอู้มาเจ้านะ ก็หื้อลูกหื้อหลานมาผ่อเนอะ แม่ศรีโนนศรีจุม ปี้น้องแม่อายบ่ ก็จะเตียวไปเถิงไหนก็ถ้าฟังเนาะ ศรัทธาเนาะ ต้านมหาสมชาติ อันนี้เปิ้นนักเดินแข้งทอง เพราะว่าเตียวนี่เป๋นปันๆ กิโลนะ ข้อตี้ห้า ฮักษาความสรีระร่างก๋ายเนาะ ฮักษาสะอาดนะ ร่างก๋ายเฮาต้องมีความสะอาด เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง มุ้งกระต่าย บ่ใจ้ ตี้นอนหมอนมุ้ง บ้านเฮือน ตี้อยู่ตี้อาศัย หื้อสะอาด ตลอดเถิงเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุข นี่ ข้อตี้หกแล้วหลวง ข้อตี้หกนี่เปิ้นว่า เว้นของแสลงอันเกิดโต้ษ นี่มีหยัง เปรี้ยวนี่ เปรี้ยวนี่หยัง เป๋นหยัง ส้มก้าเนาะ เปรี้ยวจัดนี่นะ ส้มจัดนี่ เค็มจัด จิ้มนะกะ จิ้มจัด เผ็ดฮ้อน นี่ เผ็ดฮ้อน แล้วก็ของเสพติด มึนเมา เหล้า ฝิ่น ไอ้อือ ไอ้เวิ้งเนาะ เหล้า ฝิ่น เฮโรอีน ทำหื้อประสาทสมองเลอะเลือนเสื่อมโทรมไปอี้หว่า เนี่ย ผู้หวังความสุขในจีวิต พึงงดเว้นเนาะ เนี่ย ยั้งเหียเนาะ ถ้ายั้งได้ก็ยั้งเหียเนาะ บางคนนี่นะ ศรัทธาญาติโยม เป๋นตี้ดู ยั้งโมเลมาได้ปี๋ป๋าย กลับมาดูดทำเอี้ยเนาะ โอ้ ก็ยังเกิดยังเมื่อฮอดยั้งบ่เนาะ โอ้ ตุ๊ลุงนี่เมื่อก่อนนี่บ่เบาตกเบาแตนเนาะ สมัยเป๋นคนนะ ก็เดี๋ยวนี้ก็เป๋นคนนะ บ่ใจ้ต๋าย ก่อนๆ นี่เป๋นคนฆราวาสอะเนาะ มุริชิโยก้านี่เนาะ เดี๋ยวนี้โต้ ต๋ามมาเป๋นตุ๊นี่นะ เมื่อก่อนนี่ตุ๊ลุงหายใจ๋เนี่ยตึงลิ้นอกอะนี่ มันนึงก็วับก็วับเนี่ย หายใจ๋บ่เถิงต๊อง เปิ้นว่านะ ย่างโมลีขึ้นดีมา ลองเอาลอนั้น ลองย่างเอาเต๊อะนะ ข้อตี้เจ็ด ข้อตี้เจ็ดเน่อ กิ๋น ดื่ม นุ่ง ห่ม เนี่ย ใจ๊สอยหื้อสมดุลกั๋น เรียกว่าเสพของสบายสบาย เนี่ย หื้อเกิดความปอดีต๋ามกาลสมัยเน่อ ตี้อยู่ตี้อาศัยอาคารบ้านเฮือนเหมาะสมกับถิ่นฐานประเทศ ทั้งหมดตี้กล่าวมาเนี่ยนะ ตึงหมดตี้กล่าวมาเนี่ย เป๋นเพียงสะอาดภายนอก นี่ หรือว่าดีนอก ดีแต่ตังนอกเนาะ ฉะนั้นจะต้องดีแล้วก็สะอาดในร่างก๋าย ทั้งร่างก๋ายแล้วก็จิตใจ๋ตวย มิฉะนั้นนี่ จะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกไม่งามใน นี่ คนเฮานั้น สิ่งสำคัญตี้สุดคือจิตใจ๋นะหลวงเน่อ จิตใจ๋นะ ในสมัยปัจจุบันจะหันได้ว่าคนเฮานี่ป่วยโรค ป่วยเป๋นโรคใจ๋กั๋นนี่จ๋ำนวนมากนักนะศรัทธานะ บางคนเป๋นประสาทก้า กิ๋นยาระงับประสาทก้า พร้อมหยังกึ๊ดนักเนาะ แต่มันมีอิทธิฤทธิ์ตี้ร้ายแรงนะ อันป่วยโรคใจ๋นี่นะศรัทธา โรคก๋ายนี่ยังเปียงเต้าใด โรคใจ๋นี่มีอิทธิฤทธิ์ตี้ร้ายแรงกว่าโรคก๋ายหลายร้อยเต้านะ แต่ว่าคนเฮาก็บ่ใค่ว่า อัน บ่ใค่เฉลียวใจ๋อะ กับโรคใจ๋ กับโรคใจ๋กั๋นสักเต้าใด มัวไปกังวลเรื่องก๋ายเสียส่วนมากนี่ ตางพระพุทธศาสนา พระพุทธเจ้าเปิ้นได้สอนไว้หนึ่ง ในข้อหนึ่งว่า สจิตตะปริโยทะปันนัง เปิ้นแปลว่า ก๋านทำจิตใจ๋หื้อผ่องใสนะ คือปราศจากอารมณ์ขุ่นข้องหมองมัว เหมือนอารมณ์เสีย เมื่ออารมณ์เสียบ่มาเบียดเบียน คืออารมณ์บ่จ้อยเฮา มีมาเบียดเบียนเฮาอี้นะ สุขภาพจิตก็จะเป๋นตี้อิ่มเอิบ มีก๋ำลังก๋าย ก๋ำลังความกึ๊ด ก๋ำลังใจ๋สมบูรณ์ นี่ วิธีตางฮักษาสุขภาพอนามัยตางใจ๋ของพระพุทธเจ้านะ เปิ้นก็บอกว่าหื้อมีอายุยืนนั้นก็คือ หนึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ สอง บ่ผูกโกรธนะ คือบ่โกรธบ่เกลียดอะนะ สาม หื้อมีเมตต๋า บ่พยาบาทปองร้ายจองเวรใผ สี่ บ่กึ๊ดเถิงสิ่งล่วงแล้วไป มันแล้วก็แล้วไปนะ โอ้ย มันแก้ไขบ่ได้แล้ว ป่อยมันแล้วไปเหียเนาะ ห้า จะไปเพ้อฝันในสิ่งตี้ยังบ่มาเถิงเตื้อเนี่ย เปิ้นตึงว่าเนาะ พูกนี่เป๋นอนาคตะ มันบ่มาเตื้อ แล้วก็อตีตัง อดีตนี่มันผ่านไปแล้ว แก้ไขบ่ได้ เอาปัจจุบันนะ ปัจจุบันไปก่อน เอาวันนี้ไปก่อน นี่นะ ต่อไปข้อตี้หกนะ จงกึ๊ดในสิ่งตี้ทำในปัจจุบันเท่า เนี่ย นี่เต้าอั้นนะ คือเอาปัจจุบันน่ะนะ โรคใจ๋นะหลวงเน่อ โรคใจ๋หรือสนิมในใจ๋ ตั๋วฉกาจตี้ระบาดอยู่นะ ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามแถมแล้วหลวง โอ้ย มันมีสามหยังพ่องนะ เลขสามมันตึงหายหอ ตั๋วตี้ฆ่าคนมานักต่อนักนี่นะ นี่ ตั๋วตี้ฆ่าคนมานักต่อนัก หื้อสังคมเร่าร้อน พินาศบันไลนะ ฉิบหายล่มจม ระทมทุกข์ประหัตประหาร โอ้ กั๋นนับบ่ถ้วน แทบจะทุกวันนาที เวลานาที นั้นก็คือสนิมตั๋วสำคัญ หนึ่ง เอาแล้ว หนึ่งแล้ว โรคนะ โรคอยากนะ โรค คือโรคอยาก หรือว่าโลภะ ความละโมบโลภมากเนี่ย แล้ว โอ้ย ใผก็ใค่ได้มาเนาะ ความโลภอยากได้ของเขา ลักษณะตี้ว่า อาก๋านอยากได้เนี่ยก็คืออยากมี อยากเป๋น อยากทุกสิ่งทุกอย่างนะ ล้วนแล้วแต่ว่าเกินขอบเขต บ่มีกำว่าปอ นี่ มันมีกำว่าปอ ยิ่งว่าได้แล้วก็ยิ่งหิวกระหายอะเนาะ ยิ่งได้แล้วก็ยิ่งหิวกระหาย ก็คือหมายความว่าแตนตี้จะเอาสมอยากแล้วก็จะสุขสบาย กลับนำความเดือดร้อนมาสู่ตนเองแถมเมาะ ยิ่งได้ยิ่งอัน ยิ่งมีนะ ยิ่งได้ยิ่งมี ก็ยิ่งหันแก่ตั๋วไปว่า เออ นั่น ยิ่งหันแก่ตั๋วแถม ถ้าบ่ได้ก็เป๋นตุ๊กข์ใจ๋ กุ้มใจ๋ เสียใจ๋ เนี่ย เถิงกับตรอมใจ๋ต๋าย เสียผู้เสียคนไปก็มี ศรัทธาญาติโยมตังหลายเอ๋ย นะ เนี่ย สนิมในใจ๋นะ วิตกจริตไปก็มีเนาะ นะ นอกจากนั้นยังไปเบียดเบียนคนอื่นแถม เบียดเบียนคือมันไปรังแกคนอื่นแถมอะนะ เถิงกับฆ่า คือว่าลบลาฆ่าฟันหื้อล้มหายต๋ายจากกั๋นไปก็มีนะ เนี่ย ความผูกความโกรธนี่นะ สนิมในใจ๋เนี่ย หลวงเอ๋ย เพราะหยัง เพราะความว่า เพราะความอยากหื้อ อยากเป๋นนาย ทำหื้อใจ๋มืดบอด นี่ นี่นะ ทำหื้อใจ๋เฮามืดบอด ละเมิดต่อกฎหมายและก็ศีลธรรม พึงแก้โดยธรรมโอสถนะ ก็คือสันโดษเนาะ นะ สันโดษนี่ หื้อไปครอบงำ สันโดษนี่ดีนะ ศรัทธาเนาะ ยินดีในสิ่งตี้เฮามี หมายความว่ามีเต้าใดก็ปอใจ๋อะ อี้นะ หามาโดยตางตี้ชอบ บ่ละเมิดสิทธิของคนอื่น ถ้าป่อยหื้อเป๋นทาสของความอยาก อาก๋านของจิตใจ๋ก็จะวิปริต แปลว่าจะวิปริต หันผิด หันผิดเป๋นถูก เช่น มหิจจอัตตา คือแปลว่า เกิดความมักมาก มีนิสัยกอบโกยหันแก่ได้ของตั๋วเองเป๋นใหญ่ นี่ เปิ้นว่าพึงใจ๊ธรรมะมัตตัญญุตา ความฮู้จักพอดี ปาปิจฉา แปลว่าอยากได้ทางลัดทางเสื่อม นี่ อยากได้ทางลัดทางเสื่อม บ่อยากจะลงทุนลงแฮง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากมีเงินแต่ก็หื้อขี้คร้านทำงาน อยากดี แต่กลับประพฤติชั่ว เนี่ย พึงแก้โดยธรรมโอสถ กุศลฉันทะ นะ ก็คือความพอใจ๋ ความพอใจ๋ และก็ทำความดี มายา เจ้าเล่ห์ เจ้ากล เปิ้นว่าปิดบังซ่อนเร้น ไร้ศีล ไร้สัตย์ ไว้ใจ๋ยาก นะ พึงแก้ไขโดยธรรมะ ธรรมโอสถในข้อสัจจะเนาะ สัจจะคือความจริงใจ๋ ปู๋จาความจริง ละเภยยะ ละภัยยะ เป๋นคนประเภทขี้โม้โอ้อวด นี่ ตั๋วบ่มี ตั๋วบ่มีดีแต่อยากอวดดี เป๋นปุ๋มด้อยอยากอวดปุ๋มเด่น นี่ ตั๋วเป๋นปุ๋มด้อยอยากอวดจะเป๋นปุ๋มเด่น บ่มีความฮู้แสดงภูมิอวดฮู้มา เนี่ย อยากหื้อคนอื่นยกย่องตั๋วเอง เป๋นประเภทระฆังตี้บ่มีใผตี๋ มันดังคนเดียวนะ ก้องนันตะเปรีนะ เปิ้นว่าก้องคืดก้องจา ใผบ่ตี๋ดังคนเดียวเองนะ ทำนองตี้ว่าจ๋นอวดโก้นะ คนโง่อวดฉลาดนะ คนจ๋นอวดโก้ คนโง่อวดฉลาด ต้องเยียวยาโดยธรรมะข้ออัตตัญญุตา แน่ อัตตัญญุตาคือสำนึกพื้นภูมิตั๋วเองนะ ภาวะฐานะของตน เจื้อโรคหรือว่าสนิมใจ๋ตั๋วตี้สองนะ ก็คือข้อสองนี่ก็ความ เนี่ย ความเกลียดชัง นี่ ความเกลียดชังหรือโทสะ ฮ้อนเนาะ ฮ้อนเหมือนไฟ มีกับผู้ใดย่อมเผาผลาญจิตใจ๋บุคคลนั้นหื้อเร่าร้อนทุกคืนทุกวันเนาะ คือมันเหมือนไฟอะ โทสะเนี่ย โทสักขิ ไฟดู มันเผาหั้นน่ะ คนใดได้โมโหหนักนี่นะ โขดง่ายเนี่ย เปิ้นว่าเฒ่าเวยนะ อย่างตุ๊ลุงเนี่ยกะ ขอนี่เฒ่าเวยอะ ถ้าบ่มีขันติ ขันติธรรมคอยดับไฟดับไว้แล้ว ก็จะหลุดอายขึ้นในใจ๋นะ เป๋นคนโหดเหี้ยมอำมหิตดุร้ายคล้ายกับยักษ์กับมารเน่อ ข่มขู่ดุด่าใจ๊อาวุธเข้าตี๋ลั่นฟันแตงกั๋นอันนี้นะ ถ้าป่อยหื้อมันเป๋นไปครอบงำจิตใจ๋เฮาอยู่เมิน มันก็จะกัดกร่อนนิสัย กัดกร่อนนิสัยใจ๋คออันดีงามของเฮาจ๋นหมดไป นี่ ละอายเน่อ โทสะนั่นนะ จะไปขี้หิ้น จะไปใจ๋หิ้นใจ๋ป๊อด ดุจสนิมมันกัด มันขบเหล็กอะ สนิมขี้เม่งมันขบเหล็ก แหลกละเอียดไปฉะนั้น นี่ ยังมีบริวารติดอีกนักนะ ยังมีบริวารตี้มันติดมาต๋ามนั้นก็คือ เช่น โกธะนี่ โกธะนี่ก็เป๋นบริวารนะ ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราดนะ พาลหาเริง เริงอันขุ่น เคืองขุ่น มุทะลุดุดัน ใผว่าหยังก็บ่ฟัง บ่ดึงฟัง ฮ้อนฟังฮ้ายใผอะนะ ไร้เหตุไร้ผล ไร้ความไตร่ตรอง มักเป๋นคนอ่อนแอขี้ขลาดก็มีนะ หวาดกั๋ว หวาดกั๋วก๋ำลังใจ๋ บ่เข้มแข็งปอ จึงโกรธง่าย จึงโกรธง่ายนะ ความคิดก่อกรรมทำลายมีนักขึ้น นี่ ก๋านทำ ก๋านอู้ ก๋านคิดต่างๆ นี่ขาดปฏิภาณไหวพริบเน่อ เพราะหยัง เพราะจะถูกสนิมโกรธทำลายหมดสิ้น นี่ เปิ้นว่าอุปนาหะ ความผูกโกรธ กึ๊ดแต่จะหาโอกาสพยายามจะมาพยาบาทปองร้ายจองเวรเปิ้นอยู่ร่ำไปนะ พึงแก้ไขโดยธรรมโอสถ แผ่เมตตาพรหมวิหารธรรมเน่อ แผ่เมตตาพรหมวิหาร หื้อผู้จักนะ หื้อฮู้จักฮักสงสาร ยินดีปอใจ๋ในลาภผลของตั๋วเอง เกียรติยศจื้อเสียงของคนอื่น แตนตี้เฮาจะโกรธจะอิจฉาริษยาเขา ฝึกหัดใจ๋เมตตา แผ่เมตตา หื้อเปิ้นร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย หื้อเขาได้ฮับความสุขหื้อพ่องตอ ไปคอยไปโยมเปิ้นอย่าหื้อเนาะ หื้อพลอยยินดีกับเปิ้นมุทิตา เอ้ มีความสุข โอ้ ยินดีตวยเน่อ ยินดีตวยเน่อนะ โจก เปิ้นว่าโลกเกลียดชัง โลกชังรังเกียจ สนิมในใจ๋ก็จะเหือดหายไปเน่อ ถ้าเฮามุทิตาจิตนี่นะ แล้วก็โมหะความหลงเนาะ มันจะมีลักษณะคลุมเครือ เจือง่ายไร้เหตุผลว่ะนะ ตัดสินใจ๋หยังก็มันจะผิดพลาดไปหมดเน่อ เป๋นคุณหรือเป๋นโต้ษ ตางเสื่อมหรือตางเจริญบ่ฮู้นะ หลงตั๋วเอง หลงโกรธนะ หลงโลภ หลงโกรธ แล้วก็หลงหลง จ๋นชนิดตี้ว่ามึนเมา นักเข้านักเข้าก็ลืมตั๋วเก่า เป๋นปัจจัยหื้อลืมป้อลืมแม่ ลืมญาติปี้น้องหมดอะ เนี่ย ลืมผัว ลืมเมีย ลืมลูก ลืมเต้า ตลอดเถิง เปิ้นว่าพระผู้ตี้มีพระคุณคือครูบาอาจ๋ารย์ อันนี้อันตรายอย่างยิ่งเน่อ ตี้ลืมชาติ ลืมศาสนานี่นะ นะ ลืมทุกสิ่งทุกอย่างนะ ดังกำตี้ว่า หลงโลกมันจังลืมต๋าย หลงก๋ายมันจังลืมแก่ หลงผัวหลงเมียจังลืมป้อลืมแม่ หลงเข้าของสมบัติลืมศาสนาว่ะ กำสอนข่าวจ้อยบ้านเฮาเปิ้นว่า หลงเหยหลง หลงเข้าป่าไม้ หลงได้อยู่ 20 วัน ยังฮู้ปิ๊ก ยังฮู้ปอกปิ๊กกลับคืน กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืนอยากใบ้ นี่ ก็มันหลงจิตหลงใจ๋นะ กลับคืนอยากใบ้ แก้ด้วยธรรมะหยัง โดยสติสัมปชัญญะเน่อ พิจารณาหาเหตุหาผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นกึ๊ด หมั่นท่อง หมั่นถามเปิ้น หมั่นสังเกต มานักแน่น อยู่ในเหตุผล เนี่ย อย่าไปหูเบา เจื้อเปิ้นง่าย งมงาย ล้ำไป เนี่ย ก๋านเฮาเจื้ออย่างอี้ก็ โรคอันนี้ก็จะหายไปเนาะ ก็โดยอานุภาพเนาะ โดยอานุภาพบุญกุศลตี้ป้อออกแม่ออกศรัทธาตังหลาย ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ได้บำเพ็ญบุญมาในวันนี้เนาะ ก็ขอคุณแก้วตังสามประก๋าน รวมเถิง รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทนะ หื้อต้านตังหลายตังหมดนะ หมดโศก หมดโรค หมดภัย เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมจบกั๋นไป สนิมในหัวใจ๋ ก็เป๋นธรรมตี้บรรยายเนาะ เป๋นธรรมตี้ว่ามีข้อความดีๆ หลายๆ อย่าง เป๋นกำสอนของนักปราชญ์บัณฑิตครูบาอาจ๋ารย์ได้ลิขิต จินตนาขึ้นมา เป๋นธรรมบรรยายเนาะ ขอบคุณเจ้าภาพเนาะ โดยมีเจ้าสมณะศรัทธาวัดเสาหินนะ แล้วก็วัดตุงยาวนี่นะ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน โดยเมตตาธรรมหลวงป้อพระครูบุญส่ง โสภณจิตโต เปิ้นเป๋นประธาน อปต. ตวย แล้วก็ตึงคณะศรัทธาตังหลาย โขแข ตุงยาว เสาหิน เปิ้นไปทัวร์บุญตวยกั๋นน่ะ แล้วขึ้นว่า โอ้ อี่แม่เขาฟังกั๋นนี่นะ หลวงพ่อเปิ้นก็ซุมฟังปิ๊นเต๋อ เลยฮอมกั๋นเตศน์กั๋นมา ตุ๊ลุงก็เตศน์หื้อได้ฟังกั๋นไปเนาะ ขอบคุณแม่ครูทองคำ ทิพย์วงศ์คำ ผู้ประสานงานเนาะ ก็ในวัดเสาหินนั้น โดยเมตตาธรรมหลวงป้อบุญส่ง พร้อมกับต้านพระอาจ๋ารย์เอกพล ชุตินทโร ตุ๊ปี้เจน ตุ๊ปี้เคนนี่เนาะ เปิ้นก็สร้างพระพุทธรูปปาง ปางลีลานะ ถ้าว่าปางไสยาสน์นี่ปางนอนเนาะ อันนี้ปางลีลานี่ปางยืนเนาะ ศรัทธาญาติโยม โป้โตสูงเหลือเปิ้นหมดเนาะ กั๋นเปิ้นแป๋งเส้งสร้าง สร้างเสร็จแล้วนี่นะ 33 เมตร ศรัทธา ความสูงนะ ตักฐานขึ้นไป 33 เมตรนะ ก็ก่ำลังดำเนินก๋านก่อสร้าง งบประมาณ 30 ล้าน ศรัทธาญาติโยมเนาะ เฮาจะไปร่วมด้วยช่วยกั๋น ไปร่วมบุญกับหลวงป้อบุญส่ง กับตุ๊ปี้เอกพล ศรัทธาวัดเสาหินก็เจิญเนาะ หลวงป้อเปิ้นใจ๋ดี ยิ้มแย้มแจ่มใส อู้ม่วนจ๋าหวาน แล้วก็เป๋นกั๋นเองดี ต้องขอกราบขอบคุณในเมตตาธรรมหลวงป้อตวยเนาะ ตี้ว่าเอาไปทัวร์บุญ ไปทำบุญตวยกั๋น มาฮับเถิงตี้วัด สะดองผ้าไว้ตั้งเมื่อตี 4 โมงอะเนาะ แม่ครูว่าจะไปฮับ 5 โมงเนาะอะ โตเอาไปมาหิม 6 โมงอะไป ก็ได้บุญทั่วเถิงกั๋นเนาะ เอาปอนตวยกั๋นเนาะ ปอนตวย เอาปอนตวยอันหลวงป้อบุญส่งเขากั๋นเนาะ ปอนธรรมตึงหลวงตึงหลายเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ขอบคุณเนาะ แต่ว่านี่ก็เตศน์แลงหัวค่ำเนาะ ว่านี่ก็เตศน์ธรรมวิสุทธิยา เจ้าของภาพ เจ้าภาพก็คือแม่แสงจันทร์ สมรูปนะ น้องการ เปิ้นได้เป๋นเจ้าภาพตานธรรมวิสุทธิยา พร้อมกับป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ก็จบลงไป แล้วก็วันนี้ก็เตศน์หื้อตังคณะศรัทธาวัดเสาหินเนาะ เอาจบลงไป ศรัทธาญาติโยมตังหลาย แต่ว่านี่ก๋ายไปตังสายใต้ ก็ตั้งแต่ วัดพระธาตุเจ้าสะหลีจอมตอง ยกมือไหว้ในสรีระสังขารหลวงปู่ แล้วก็ไหว้สาบารมีธรรมในพระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี อันนี้ก็เปิ้นเป๋นเจ้าคณะอำเภอจอมทอง เจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตองนะ โผดไปตางสายใต้ก็ในเมตตาธรรมหลวงป้อพระครูอินทญาณรังสี หลวงป้อเปิ้นอยู่วัดพุทธนิมิตเนาะ เปิ้นก็ฟังตลอด พระมหาเถระผู้ใหญ่ เปิ้นปะตุ๊ลุงก็ฟังเนาะ ข้าก็ฟังตุ๊เขาอยู่นะ อี้นะ โผดไปตางปู๊นก็มีในเมตตาธรรมหลวงป้อต้านพระอาจารย์รองเนาะ ต้านพระครูสุจิตปัญญารัตน์ สุจิตปัญญารัตน์นี่รองเจ้าคณะอำเภอจอมตอง วัดบ้านแปะ ก๋ายไปหากำว่านะ ก๋ายไปหา ไปพุทธศรีคีรี วัดบ้านแปะ เมื่อก่อนนี่เปิ้นเป๋นเจ้าคณะตำบลบ้านแปะนะ เดี๋ยวนี้เปิ้นก็ขึ้นเป๋นรองเจ้าคณะอำเภอจอมตองเนาะ โผดมาตางลุ่มนี่ก็มีในเมตตาธรรมหลวงป้อพระครูวิมลจันทรังสี เจ้าคณะตำบลข่วงเปา วัดเขมร ในเมตตาธรรมหลวงป้อ มีก๋านมีงานก็บอกกั๋นไปนะ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากฮับศีลฮับปอนกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปตุ๊ลุงก็จะเอานิทานมาเล่าหื้อฟัง มีนิทงนิทานมาเล่าหื้อศรัทธาได้ฟังกั๋นนี่กั๋นนะ แก้ง่อมแก้เหงากั๋นไปนะ หลังจากตี้ว่าได้ฟังเตสน์ฟังธรรม แต่ว่าบึดแลงนี่ศรัทธาญาติโยมตุ๊ลุงทำได้มาเต๊อะเนาะ บ่าย 3 โมงนี่เป๋นวันจันทร์ จะได้คืนเวลาหื้อกับอาจารย์พระครูอภิวัฒนวิกรม ก็สืบเนื่องจากว่าตุ๊ลุงก็จะไปมุทิตาจิตร่วมงานฉลองเปรียญธรรมเก้า ในเมตตาธรรมอาจารย์ต้านพระมหาพงศพร ปู่สวนตี้วัดหนองลั่วเนาะ เปิ้นเริ่มวันนี้แล้วเนาะ ศรัทธาเนาะ เมื่อแลงบึดก็ทักษิณานุปทาน วันพูกนี่ก็จะเป๋นวันสืบจะต๋าหลวง ในเมตตาบารมีธรรม ครูบาอาจารย์หลายเนาะ ตี้เปิ้นจะมาเจริญพระพุทธมนต์ แล้วก็ศรัทธาทั่วไปก็มาแสดงมุทิตาจิตเนาะ นะ ตี้วัดหนองลั่ว ตำบลยางครามนะ จ๋ำเป๋นจะต้องลารายก๋านก่อน บึดจะเขียนไลน์ไปบอกอาจารย์พระครูคืนเวลาให้ก่อนเนาะ ห้ามดีตุ๊ลุงก็บ่ลำจะลาเวลานะ แต่อันใดก็ปอมันเนาะ ต๋อนนั้นก็ละบ่ได้ โอ้ เป๋นบุญอะ ตี้เฮาจะได้ไปร่วมในปู๋จาความเป๋นของเปิ้นเนาะ กั๋นเป๋นแต๊ๆ ก็บ่ได้ปอทอเก่านะ ต่อไปเรื่องพระภิกษุ เรื่องพระภิกษุ 500 องค์ 500 ต๋นนะ เปิ้นก็มาสนทนาธรรมกั๋นนะ ว่ามันหยังตี้จะเป๋นสุข โอ้ ความสุขมีหลายแบบ สุขเมืองบุญ สุขเมืองคน สุขไปหน้า คือพระนิพพานใจ๋ สุขเมืองคนเฮามีหยัง เปิ้นว่าสุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน นี่ สุขมีลูกมีหลานมานั่งแวดเฝ้า ลงเอ้ยเนาะ สุขของคนเฒ่าก็เปิดวิทยุฟังธรรม เป๋นฟังธรรมฟังเตสน์ด้วยกั๋นเนาะ ลงเนาะ ความสุขในใจ๋เฮา คือว่ามีอยู่หั้นวันนึ่งเนาะ พระภิกษุสงฆ์เจ้าตังหลาย 500 ต๋นนี่นะ ก็มานั่งสนทนาตี้หอประชุมหลวง ว่า เอ๊ะ แน่ๆ ต้านตังหลาย หยังเป๋นสุขในโลกนี้พ่องอะ เอ๊ะดอก ครูบาอาจ๋ารย์ตังหลายก็โจทนากั๋นก่ะ พวกนึ่งเปิ้นก็ตอบว่า โอ้ ก็ขึ้นว่าความสุขแล้วบ่มีหยังเสมอเปียงเต้าความสุขเป๋นพระราชา บ่มีแล้ว เนาะ เป๋นพญาเจ้าเมืองนี่มีความสุขว่ะ นะ เออ ลองไปถามเอาก่ะ ถามผ่อเปิ้นอย่างเป๋นผู้นำเนี่ย เปิ้นมีความสุข เออ เอากึ๊ดง่ายๆ อย่างป้อหลวงนี่นะ เอา ป้อหลวงบ้านเนี่ย โอ้ เป๋นซองใส่เยื่อเนาะ เรื่องฮ้ายเรื่องดีมาหันหมดอะ ศรัทธา มรสุมต่างๆ เหมือนกับตุ๊หลวงน่ะ ได้ฮับผิดชอบหมดอะ อย่างเจ้าอาวาสก็ดี ป้อหลวงก็ดี ลูกบ้านทะเลาะวิวาทกั๋น ต้องไประงับ ต้องไปไกล่เกลี่ย ไปเคลียร์ หื้อแล้วหื้อตี้ป้อหลวงเลยเนาะ สูเขาจะไปมาขึ้นโรงขึ้นศาลเนาะ เสียเงินเสียทองนะ เนี่ย ไปเคลียร์หรอกเนาะ อันนี้สุขของพระราชา พระภิกษุตังหลายแถมพวกนึ่งก็ขึ้นจื้อว่าความสุข เปิ้นก็บอกว่าบ่มีหยังเสมือนกับความสุขในกามารมณ์ นี่ บ่มีแล้วนะ ก็สุขคือ ได้กิ๋นแขกแต่งงานเนาะ ได้แต่งงมแต่งงานกั๋นเนี่ยก่ะ แต่บางพวกก็ขึ้นว่าจื้อว่าสุข มีความสุขจะมาเสมอเหมือนกับได้กิ๋นข้าวลำๆ เนี่ย กิ๋นกับเนื้อต่างๆ ก็มี กิ๋นกับข้าวสาลีบ่มีแล้ว อี้ว่า เนี่ย อันนี้กึ๊ดว่าเรื่องกิ๋นเน่อนี่นะ พระภิกษุเรื่องกิ๋นเรื่องฉัน เปิ้นว่ามีเต้าข้าวสาลีกับเนื้อต่างๆ บ่มีแล้ว ความสุขน่ะ ในขณะนั้นพระพุทธเจ้าเปิ้นทรงฮับทราบโดยวิถีจิตหูทิพย์ของเปิ้นน่ะ เปิ้นก็ได้ยัวยายออกจากคันธกุฏินะ มานั่งตี้โรงธรรม ธรรมศาลา แล้วก็เปิ้นก็ถามว่า นี่แน่ ภิกขเว ดูราภิกษุตังหลาย พวกเธอตังหลายเนี่ย โจทนาอู้กั๋นเรื่องหยังจ๊า อี้นะ โอ้ ภิกษุตี้เปิ้นมีโวหารก็ โอ้ ข้าพระบาทไท้เขาตังหลายก็มาอู้เรื่องความสุขในก๋านหยังต่างๆ อี้นะ สุขทั้งปวงนะ พระพุทธเจ้าก็เลยตรัสว่า สุขทั้งปวงนั้นนับเข้าในก๋องตุ๊กข์เน่อ นี่ สุขมาเกิดจากตุ๊กข์นะ ตุ๊กข์มาก่อน สุขมาทีหลัง เอ๊ะจ๊ะ เนาะ สุขทั้งปวงนี่มาเข้าในก๋องตุ๊กข์ทั้งนั้น ส่วนความเกิดขึ้นแห่งพระพุทธเจ้านะ นี่ ยากนักเน่อ ก๋านได้ฟังธรรมของพระพุทธเจ้า ก๋านพร้อมเพรียงในของคณะสงฆ์ ก๋านพากเพียรของผู้อันพร้อมเพรียงกั๋น เนี่ย เหล่านี้ก็คือความสุขในโลกดังนี้นะ เปิ้นก็อธิบายว่า เมื่อพระพุทธเจ้าเกิดขึ้น ได้จ้วยนะ ก็จ้วยสัตว์โลกตังหลายหื้อข้ามป๊นจากโอฆะสงสารไปได้นะ ในก๋านตี้ฟังธรรม ในก๋านตี้ได้ฟังธรรมะของพระพุทธเจ้า แล้วก็ได้ทำ ก็ทำหื้อป๊นจากตุ๊กข์ต่างๆ ตวยเนี่ย ได้ปลงได้วางเนี่ยกะศรัทธาเนาะ ตุ๊กข์ต่างๆ นี่ก็ได้ป๊นจากไปพ่อง ก๋านพร้อมเพรียงกั๋นของหมู่คณะนะ ก็ทำหื้อสำเร็จสิ่งนั้นๆ ได้ นี่ พร้อมเพรียงของพวก พร้อมเพรียงกั๋นนะ ก็คือสมัครพรรคพวก พร้อมเพรียงของพวก พร้อมเพรียงกั๋น เช่น นะ พร้อมกั๋นเล่าเรียนพุทธวจนะ เนี่ย แล้วก็พร้อมกั๋นฮักษาธุดงค์ ธุดงค์ 13 เนี่ย มีเข้าปริวาสนี่เป๋นต้น เข้ากรรมนี่เป๋นต้น พร้อมกั๋นก็กระทำ เปิ้นว่าพร้อมกั๋นกระทำสมณธรรม ก็ล้วนแล้วแต่จักทำหื้อป๊นจากตุ๊กข์ในโลกนี้ทั้งนั้น นี่ เป๋นอันว่าพระพุทธศาสนาสืบความสมัครสมานสามัคคีสำคัญดังนี้ จบศรัทธา อันนี้มันปอยาวก่อนเนาะ อันนี้เป๋นอันนิทาน นิทานมาจากในชาดกเน่อ ศรัทธาฟังกั๋นจบไป แล้วก็ยังมีแถมอยู่นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงติ๊กไว้นะ ติ๊กไว้ก็หลายอย่างอยู่ ซ้ำเตอตุ๊ลุงก็มันกำตึกก็เอานี่มาว่า นี่นะ เนาะ มีแถมอย่างนึ่ง ศรัทธา มีแถมอย่างนึ่ง อันนี้เป๋นนิทานมาในชาดกแถมอย่างนึ่งนะ ศรัทธาญาติโยมตังหลาย ก็บ่ปอยาวก่อมนะ เปิ้นเรียกว่า ธรรมทัชชชาดกองค์สี่ นี่ เป๋นจาใดลองฟังผ่อ อันนี้เรื่องความอิจฉาริษยากั๋นเน่อ ฟังไว้ ณ เวฬุวันวิหาร นะ พระพุทธเจ้าเปิ้นก็ทรง เปิ้นก็ตรัสชาดกเรื่องนี้ เปื้อแก้เหตุว่าพระเตวทัตนี่ พระเตวทัตนี่ กึ๊ดจะสังหารพระองค์มาหลายครั้งแล้วนะ มีความว่าอี้เน่อ ในอดีตพระเจ้ายสปาณี พระเจ้ายสปาณีนี่เปิ้นเป๋นราชา ผู้ครองเมืองปาราณสีเน่อนะ แล้วก็พระตถาคตของเฮาเสวยพระชาติเป๋นปุโรหิต ปุโรหิตนี่เปิ้นก็จะเป๋นก๋านสอนธรรมหื้อพระราชาอย่างเงี้ย ประมาณนั้นน่ะนะ อยู่มาวันนึ่งนี่ ปุโรหิตนี่ เปิ้นก็จะกลับคำเนาะ กลับคำตัดสินของเสนาบดี เสนาบดีนี่ก็บ่ค่อยดีสักเต้าใดนะ เสนาบดีกั๋นนะ เสนาบดี ผู้ฮับสินบน มันฮับสินบนมาโด ฮับสินบนแล้วก็หื้ออันปุโรหิตนี่ตัดสินความไปเลย มันผิดเอามันถูก มันถูกเอามันผิดดีก่ะ แต่ปุโรหิตาจ๋ารย์นี่เปิ้นเป๋นผู้ตี้มีทรงธรรม มีศีลมีธรรม เปิ้นกลับคำอะ กลับคำตัดสินของเสนาบดีก่ะนะ ทำหื้อเสนาบดีนี่อาฆาตแค้น โอ้ ก็ฮับเงินเปิ้นมาแล้วนี่ไอ้เนาะ มันหลิ้นปื้นโต๊ะเฮ้ย มีความแค้นนะ อาฆาต แล้วก็คิดจะใส่ร้ายปุโรหิตก่ะ หื้อพระราชาฟัง จ๋นพระราชานี่หลงเจื้อ นี่ แต่ก็เคราะห์ดีนะ ตี้ปุโรหิตเนี่ยเปิ้นเป๋นผู้มีศีล เป๋นผู้มีศีล ต้าวสักกะเตวราชปู้น เปิ้นผู้เป๋นใหญ่อยู่พรหมโลกนะ โอ้ เปิ้นจ้วยเหลือนะ จ้วยเหลือได้ทุกครั้ง ต่อมาเสนาบดีนะ เสนาบดีผู้นี้ก็ฮู้ว่า โอ้ ปุโรหิตาจ๋ารย์นี่มันมีเตวดาคุ้มครองจ้วยเหลือตลอดเลยนี่นะ ก็คิดอุบายทำใหม่เนี่ย วางแผนทำใหม่ วางแผนหื้อทำในสิ่งตี้เตวดาจ้วยบ่ได้ นี่ จะหื้อตี้จ้วยบ่ได้ ก็คือหื้ออันหาหมู่บริบูรณ์โดยองค์สี่อะนะ หื้อหาผู้ตี้บริบูรณ์โดยองค์สี่ ซึ่งเป๋นตี้เตวดาตี้จ้วยเหลือบ่ได้เน่อ ซึ่งเตวดาหามาจ้วยบ่ได้ นี่นะ จึงบอกหื้ออันตาง จึงบอกตางหื้อไปปะใส่ช่างโกลบกเนี่ย ช่างโกลบกนี่ก็คือเป๋นคนตี้โกนผมอะนะ แต๊ดผมโกนผมนี่ก่ะ เปิ้นมีนามว่าฉัตตปาณี นี่ ฉัตตปาณีนี่เป๋นช่างโกลบกนะ ซึ่งในอดีตนั้นก็เกยเป๋นพระเจ้าปาราณสีว่ะ นี่ จาติแล้วปางหลัง เกยเป๋นพระเจ้าปาราณสี แต่ในจาตินี้เปิ้นบริบูรณ์โดยองค์สี่ก็คือ นะ คืออย่างอี้นะ องค์สี่ก็คือไม่มีความริษยา นี่ ไม่มีความดื่มน้ำเมา ไม่มีความสิเน่หา แล้วก็ไม่มีความโกธา นี่ สี่อย่างนี้นะ เมื่อปุโรหิตาจ๋ารย์ได้ยินตี้ฉัตตปาณีกล่าว จึงได้ปาเข้าไปเฝ้าพระราชา นี่ แล้วก็เล่าเรื่องตังหมดหื้อพระราชาฟัง พระราชาก็สำนึกได้เตียนว่าบ่น่าระแวงปุโรหิตนี่เลย เปิ้นเป๋นคนซื่อคนใส เป๋นคนมีศีลมีธรรม พระราชาก็เข้าเฝ้าพระราชา เล่าเรื่องตังหมดหื้อพระราชา พระราชาก็สำนึกเนาะ สำนึกตี้บ่น่าระแวงปุโรหิตนี่นะ แล้วก็จึงสั่งหื้อประหารหั้น สั่งหื้อประหารเสนาบดี ตี้กึ๊ดบ่ดียุยง เปิ้นว่ายุแยงกระแทงลั่วนี่นะ ในครั้งนี้ตวย จบ ศรัทธาญาติโยม ในกาลต่อมาเสนาบดีนั้นก็คือพระเตวทัตนี่ มันกึ๊ดฮ้ายโดเนาะ ช่างโกลบกนั้นก็คือ ช่างโกลบก ฉัตตปาณีนั้นก็คือพระสารีบุตรเนี่ย ส่วนปุโรหิตาจ๋ารย์นั่นก็คือองค์ตถาคตเนี่ย ข้อกึ๊ดในตางธรรมวันนี้ก็เปิ้นบอกว่า บ่ควรตี้ใส่ร้ายผู้อื่น เพราะจะนำภัยมาสู่ตน นี่ ศรัทธาญาติโยมตังหลาย จะไปอันใส่ร้ายกั๋นเน่อนะ ใส่ร้ายกั๋นนี่มันบ่ดี เหมือนกับนิทานเรื่องนี้นะ ก็จบลงไป ยังมีแถมเรื่องลอศรัทธา เอ๊ะ เดี๋ยวจบแล้วเนี่ย เวลาหนีบเข้ามาเหมือนกั๋นเน่อ เรื่องนี้แถมเรื่องนึ่งก็ คลหิตชาดกนี่ สัตว์เดรัจฉาน นี่ สัตว์เดรัจฉานนี่มันมีหยังพ่อง ก็มีสัตว์ มีหมา มีแมว มีหยังอะ จ๊าง ม้า งัว ควาย เป๋นสัตว์เดรัจฉานตังนั้นน่ะ ศรัทธาญาติโยม คนเฮานี่เปิ้นก็เป๋นสัตว์นะ แต่ว่าสัตว์ตี้ประเสริฐ มีความกึ๊ด มีมันสมองนะ มีคุณธรรม แล้วก็มีความกตัญญู ก็คือสัตว์ตี้ประเสริฐเน่อ คนเฮานี่นะ สามารถตี้ฝึกจ๊าง จ๊างนี่ใหญ่ แต่มันสมองมันน้อย อ้าว อันนี้เปิ้นว่า ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นก็ตรัสชาดกเรื่องนี้เปื้อจี้หื้อหันโต้ษของก๋านตกอยู่ในอำนาจของกิเลส มีความว่า ในอดีตชาติ ในอดีตนั้นพระเจ้าพรหมทัตเน่อ เปิ้นเป๋นพระราชา ครองเมืองปาราณสี ศรัทธาก็จะได้ว่า เอ๊ะ ตุ๊ บ่ได้ก็มีก้าเมืองปาราณสีนะก้านะ ก็มันเปิ้นเขียนมาอี้นี่เนาะ มันออกในธรรมอะนะ ปาราณสียังปุตตะเสฏฐังนามิตวาเนาะ ส่วนว่าพระตถาคตของเฮานี่เสวยพระชาติเป๋นวานร วานรก็คือตระกูลลิง ตระกูลวอกนะลูกเนาะ แต่วานรนี่เปิ้นเป๋นคนตี้มีคุณ เป๋นลิงตี้มีคุณธรรมนะ เสวยพระชาติเป๋นวานร เกิดมาเป๋นวานร อยู่ในป่า พรานเปิ้นยับมาได้ก็เอามาถวายอะ เอามาถวาย ยับมานี่ อันนี้มันเป๋นวานรตี้มันหลักแหลม เปิ้นว่าวานรแสนรู้อย่างกั๋นเนาะ ครั้นมาอยู่ในสังคมมนุษย์นะ ก็เฮียนแบบก๋านวางตั๋วหื้อสงบอะ มนุษย์เปิ้นสงบเนาะ ก็เหมือนกับวานรทั่วไป หมายความว่าเปิ้นสงบมา สงบเสงี่ยม บ่เหมือนวานรทั่วไป โหนต้นไม้กำอย่างกั๋น อันนี้เปิ้นสงบ คล้ายๆ กับเปิ้นภาวนาอย่างกั๋น พระราชาก็หันแล้วก็ โอ้ เป๋นตี้เหลื่อมใสเนาะ มันมีความสงบเสงี่ยมดี สำรวมดีนะ พระราชาก็จึงทรงปล่อยไปสู่ป่าต๋ามเดิมนะ เมื่อวานรตังหลายหันว่า โอ้ วานรป่ากลับมา แล้วก็เลยไปถามต่อถามว่าเนาะ จึงถามว่า โอ้ เป๋นไปหื้อปองเมืองมนุษย์อะ วานรเปิ้นก็บอก โอ้ เมืองมนุษย์นี่มีหลากหลายเนาะ มนุษย์นี่บางคนก็มีนิสัยชั่วร้ายอี้หว่า ก็มักจะมักในกามคุณ บ่ฮู้จักปอ วานรตังหลายฟังแล้วก็จึงโก๋ จึงเกิดความโก๋ ก็เลยปากั๋นย้ายไปอยู่ถิ่นอื่นกั๋นต่อไป อันนี้ก็จบแล้ว บ่ยาวนะ ในกาลต่อมาวานรคือพุทธบริษัทตังหลายเนี่ย แล้วก็วานรป่าตี้ติเตียนมนุษย์นะ ก็คือองค์พระตถาคตเนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า มนุษย์ควรดำรงตนให้อยู่ในศีลธรรม จบซะด้าในสองเรื่องแล้ว มาเล่าสู่จู้กั๋นฟังในโลงเน่อ นี่จบลงไป ต่อไปศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขออนุญาตได้ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์ก่อนเนาะ ใก้มาติ๊กๆ แล้วเนี่ย วันนี้แล้วนะ ศรัทธาญาติโยมเนาะ ตี้วัดหนองลั่ว หนองลั่วนี่เปิ้นอยู่ต๋ำบลยางครามเน่อ ศรัทธาเน่อ ต๋ำบลยางคราม โดยเมตตาธรรมอาจ๋ารย์พระครูสถาพร พัฒนารังสี เจ้าคณะต๋ำบลยางครามนะ พร้อมด้วยคณะสงฆ์ และก็คณะศรัทธา ตลอดเถิงชมรมกำนันผู้ใหญ่บ้าน โดยมีป้อกำนันเย็นแสงตาล่า แล้วก็ตางเทศบาลก็ท่านนายกถนอมกำใจ นายกเทศมนตรีเทศบาลตำบลยางคราม พร้อมด้วยเหล่าพุทธศาสนิกชนตังหลายเนี่ย เปิ้นรวมแฮงรวมใจ๋กั๋น เปิ้นจะมีก๋านทำบุญนะ ฉลองมหาเปรียญธรรมเก้าประโยคเน่อ มหาเปรียญธรรมเก้าประโยคของอาจ๋ารย์นาคหลวงเฮานะ พระมหาพงศพร ปู่สวนนะ เปิ้นได้เปรียญธรรมเก้าประโยคนะ อันนี้เป๋นลูกศิษย์ของอาจ๋ารย์ท่านพระมหามาโนช บานิโต ในเบื้องต้นเบื้องแรก ตั้งแต่ประโยค 1 2 มาอี้นะเนาะ เปิ้นได้สั่งสอนแล้วก็เปิ้นก็เฮนเอา หลังจากตี้เปิ้นเนี่ยเปิ้นไปศึกษาตี้วัดปากน้ำภาษีเจริญปู้นอยู่นะ เปิ้นไปศึกษาได้เปรียญธรรมเก้า แล้วก็นำความชื่นชมยินดีมาหื้อกับคณะสงฆ์ในอำเภอดอยหล่อ โดยเมตตาธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอ แล้วก็รองเจ้าคณะอำเภอหลวงป้อพระครูสาธุกิจจานันท์นะ แล้วก็เจ้าคณะตำบลทุกตำบล เจ้าวัดทุกวัด มีความชื่นชมยินดีในก๋านกระตำเปนเนาะ จุดได้ประธรรม เปรียญธรรมเก้าประโยคนะ เปิ้นก็วันนี้เปิ้นก็จะเริ่มแล้วนะ ศรัทธาญาติโยมนะ ตอนบ่ายตอนแลงก็จะมีก๋านทำบุญทักษิณานุปทาน ถวายหื้อกับอดีตครูบาอาจ๋ารย์เนาะ บรรพบุรุษ เปิ้นก็จะทำบุญอุทิศ แล้วก็วันพูกนี้ก็จะมีก๋านสืบจะต๋าหลวงโตยนะ และเปิ้นจะมีก๋านแห่ ปท. 9 แห่พัดยศโตยนะ ศรัทธา อย่างนั้นก็ไปเน่อ ไป ไปโลมมุทิตาจิตก็ดี ชื่นชมยินดีในบารมีธรรม เปรียญธรรมเก้า จะไปหับสังฆ์ก็ดี จะไปมอบช่อดอกไม้ ช่อแบรนด์เนี่ย กระเช้าแบรนด์ กระเช้าปัจจัยต่างๆ ก็เจิญนะ หรือว่าศรัทธาญาติโยมจะไปเปิดโฮงตานตึง 2 วัน ตึงวันนี้วันพูกเตก็เจิญกั๋นได้เนาะ ตี้วัดหนองลั่ว ตำบลยางคราม อำเภอดอยหล่อนะ อันนี้ก็ตุ๊ลุงก็จะไป กิ๋นข้าวงายแล้วจะไปละนะ ย่ำมีรถตัวนี้ อ้าว ต่อไปก็งานต่อไป อันนี้วันตี้ 1 นี่เนาะ วันตี้ 1 นี่ก็วัดทรายมูลนะ 1 ธันวานี่นะ เปิ้นก็จะมีก๋านทำบุญฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋ ในเมตตาบารมีธรรมหลวงป้อพระครูสังวรศีลาภิรักษ์ ถนอมซ้ำยอง ในวันตี้ 1 ก็คือพรุ่งฮือเหมือนกั๋นนะ เดือนนี้มันมี 30 วันก็ได้นะ ณ วัดทรายมูล ตำบลแม่ก้า อำเภอสันป่าตองเนาะ นะ ก็งานนี้ก็ศรัทธาญาติโยมใผจะไปแสดงมุทิตาจิต อาจจะไปหับสังฆ์ก็ดี จะไปเปิดโฮงตาน โอ้ ได้ยินข่าวว่าแม่จันว่ามีแผวซอไว้นะ ไปฟังซอเนาะ นะ ไปสืบจะต๋าหลวงตวยกั๋นเนาะ ในเมตตาธรรมหลวงป้อพระครูสังวรศีลาภิรักษ์ อันนี้เปิ้นเป๋นพระนักจัดรายก๋านตี้รุ่นอาวุโส ตุ๊ลุงนี่รองจากเปิ้นเนาะ เพราะตุ๊ลุงก็เฒ่าแล้วนี่ เนาะ อ้าว อันนี้ก็วันตี้ 1 เนาะ ไปฟังซอกั๋นเนาะ หลวงเนาะ นะ แล้วก็วันตี้ โอ้ อันนี้ก็ปุนกั๋นเนาะ ก็เดี๋ยว เอาลำเลียงไปก่อน วันตี้ 2 ถึง 4 ธันวาคมก็งานประเพณีเตสน์มหาจาตุเวสสันดรจาดก 13 กัณฑ์ ณ วัดไร่พัฒนาราม วงเล็บบ้านหนองผำเนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ วันตี้ 2 นั้นเปิ้นก็จะเตสน์ธรรมอานิสงส์ต่างๆ ทักษิณาตวย วันตี้ 3 ก็เตสน์วันค่ำ วันตี้ 4 ก็สืบจะต๋าหลวงเนาะ ตี้วัดไร่พัฒนาราม ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการสมชาย ธรรมทินโนนะ เปิ้นอนุรักษ์มาเป๋น 20 ปี๋ปู้นแล้วนะเนี่ย ก๋านเตสน์ธรรมมหาจาตุเวสสันดรประจ๋ำอำเภอดอยหล่อเลยนะ โดยรวมพระนักเทศน์มาทั่วฟ้า เปิ้นว่าทั่วฟ้าเมืองไทย เปิ้นจะมาเตสน์ธรรมหื้อฟังนะ สืบจะต๋าตวย เจิญเนาะ เฮายั้งมาได้ 2-3 ปี๋ ปี๋นี้นี่ลุ้นกั๋นเนาะ ไปกั๋นหลายๆ ศรัทธานะ ตี้วัดไร่พัฒนาราม ก็เข้านี่กั๋นนะ เข้าตี้อำเภออะนะ เข้าไปตางโฮงยานะเนาะ หลายอำเภอดอยหล่อนี่นะ วัดไร่พัฒนารามเนาะ ตุ๊ลุงก็จะไป เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ งานต่อไป 7 8 9 ธันวาคม 2565 ก็มีงานตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดจันทน์เนาะ เป๋นวัดแรกของอำเภอกัลยาณิวัฒนานะ 7 8 9 ธันวาปู้นเนาะ เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดจันทน์ของในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูจันทรกิจจาธร พระครูจันทรกิจจาธร หรือว่าอาจ๋ารย์ต้านพระมหานิคมกิจจสาโรนะ เจ้าคณะตำบลตวย เจ้าอาวาสตวยเนาะ ดูเหมือนกาตี้วัดดงสันตินี่แล้วไปแล้วกาเนาะ ตัดหวายลูกนิมิตอะ ตุ๊ปี้อ๋อยเขานะ ดงสันตินี่ก็บ้านโฮ่ง แล้วก็ตังวัดเหล่าเป่าเหมือนกั๋นเนาะ เปิ้นก็จะมีงานตัดหวายลูกนิมิตเหมือนกั๋นนะ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูปลัดสุรศรีญาณาสโย โอ้ อันนั้นก็ในเมตตาธรรมพระเดชพระคุณหลวงปู่ แล้วก็พระเดชพระคุณพระศรีศิลปาจารย์นี่เปิ้นไปจ้วยกั๋นกึ๊ดกั๋นสร้าง ก็จุนศรัทธาญาติโยมตังหลายตวยเนาะ แล้วกั๋นไปละ อุโบสถเปิ้นงามเนาะ ทุกวันตี้ 23 ก็จะไปลืมเนาะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเปิ้นก็จะมีก๋านทำบุญทักษิณาอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญเนาะ หลวงปู่พระครูพิพิธปุญญาภิรักษ์ ก็เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนะ ฟังสวดพระอภิธรรม ทุกวันตี้ 23 ของเดือนเนาะ วัดศาลาน้ำแพร่ เอา แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลายนะ งานเข้ากรรมเหมือนกั๋นเนาะ เอานี้ก่อนนะ วันตี้ 31 ธันวา 31 ธันวา 2565 จ๋นเถิง 1 มกรา 2566 อันนี้เปิ้นเอา 2 ปี๋ซ้อนน่ะเนาะ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ อันนี้เปิ้นจะเข้ากรรมเนาะ วัดดงหลวงก่ะ วัดดงหลวง ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมีงานฉลองสมโภชอุโบสถหลังใหม่ แล้วก็พร้อมกับเสนาสนะของวัดตวยตี้วัดดงหลวง พร้อมกั๋นนั้นเปิ้นก็จะโลดตกโขโลดอาบน้ำ จะมีงานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์ศรีดงหลวงตวยเนาะ 31 ธันวา แล้วก็ 1 มกรานะฮะ ในเมตตาบารมีธรรมอาจารย์ต้านพระครูสุตตะกัลยาณกิจ อาจารย์มหาจำลอง เจ้าคณะตำบลวังผาง เจ้าวัดวัดดงหลวงนะ ก็เป๋นวัดของคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้วเขานะ เปิ้นเป๋นคนดงหลวงนะ งานนี้ก็เปิ้นมีแผวมหรสพสมโภช ปุถะย้อนยุค มวยสองคืนกั๋นเนาะ ปะหลวงสมบัติไว้วาง ดงใต้พัฒนาฝากประกาศมาเนาะ งานซ้อนกั๋นก็อำเภอเดียวกั๋นก็วัดหนองโยงแถมเนาะ วัดหนองโยง ตำบลหนองโยง อำเภอเวียงหนองล่อง เปิ้นก็จะมีงานไหว้สาบารมีธรรม ไหว้สาพระเจ้าตันใจ๋ สรงน้ำพระธาตุวัดหนองโยงนะ เปิ้นมีแผวแข่งก๋องปู้นนากูเตอนะ ในเมตตาธรรมอาจารย์พระครูเมธานันทกิจ ด็อกเตอร์นะ พร้อมกับคณะศรัทธาวัดหนองโยงเนาะ วันตี้ 5 เถิง 10 ธันวาเนาะ 5 เถิง 10 ธันวาก็งานเข้ากรรม รุกขมูลกรรมตี้วัดกอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุคนทศีลวิมล เจ้าคณะตำบลท่าตุ้ม แล้วก็เจ้าวัดวัดป่าตองคันธาราม พร้อมด้วยคณะสงฆ์ เปิ้นจะจัดเข้ากรรมตี้วัดโขงแก้วอารามตังสาม วัดกอข่าหนองโบ ในวันตี้ 5 เถิง 10 ธันวาเนาะ นะ เดือนหน้าเนี่ยกะ ในเมตตาธรรมอาจารย์พระครู พระอธิการบุญทรัพย์ จันทเสโร จันทเสโนนะฮะ ครูบาอินทร์เนาะ พระลุงหน่อเขานะ แล้วก็วันตี้ 11 ธันวา ญาติโยมตังหลาย เดี๋ยวเอานี้ก่อนเนาะ อันนี้เปิ้นพูกวันฮือนี่แหละ ก็คือวัดเหล่าป่าตาดเนาะ ศรัทธาเนาะ วัดเหล่าป่าตาด ในเมตตาธรรมอาจารย์ต้านพระครูปลัดนะ บดินทร์ ศีลสังวโร ต้านพระอาจารย์เบิ้ม พร้อมด้วยคณะศรัทธาจากแม่แจ่มปู้นเนาะนี่นะ วัดเหล่าป่าตาดนี่เปิ้นจะมีงานเนาะ 2 เถิง 4 เหมือนกั๋น ธันวา เปิ้นจะมีก๋านจักสานพระเจ้านะ จักสานพระเจ้า ก็ตุ๊ลุงก็กล่าวรายละเอียดไปหลายเตื้อนะ เปิ้นจะมีงานสานพระ สานตอกสานเนี่ยนะ เปิ้นจะไปเต๊ดไม้วันตี้ 2 ธันวา ก็ปาจาวบ้านไปเต๊ดไม้ไผ่ แล้วก็เปิ้นเต๊ดยามนี้มันมีหมอดเนาะ ศรัทธาเนาะ มันมีหมอด แล้วก็เถิงมันมีไม้ มันน้ำยากั๋นหมอดหมดอะนะ แล้วก็ 3 ธันวานี่ก็เปิ้นก็จะมีเหล่าศิลปินตังหลายนี่ จะมาเสวนากั๋นนะ ในรอบกองไฟ วางแผนตี้จะได้วาดภาพกั๋นเนี่ยกะนะ แล้ววันตี้ 4 นั้นก็เป๋นวันสำคัญเนาะ 6 โมงเกิ่งเป๋นต้นไปก็ไหว้พระฮับศีล ประธานสงฆ์ก็จะจุดเตียนไจยนะ นำไม้ไผ่เครื่องมือตังหลาย รวมพิธี พระสงฆ์ก็จะได้เจริญพระพุทธมนต์ ถวายจตุปัจจัยไทยธรรมนะ เวลา 7 โมงเกิ่งนั้นก็รวมกั๋นรับประทานอาหาร 8 โมงก็เริ่มกิจกรรมอะเนาะ จะได้ทำกิจกรรมสานตอกพระ สานผ้าตอกกั๋นนะ วาดภาพก็ไอ้หมู่วาดภาพก็วาดไป หมู่ตี๋ก้องตี๋กลองก็ตี๋ก้องตี๋กลองไป ทำอาหารก็ทำกั๋นไปนะ เสวนาก็เสวนากั๋นไป พระสงฆ์ก็เจริญพระพุทธมนต์ไปนะ แล้วก็มากิ๋นข้าวเล่าขวัญ นี่ เปิ้นเขียนว่ากิ๋นข้าวเล่าขวัญนะ อันนี้ ฉะนั้นก็ขอเจิญเด้อตี้วัดเหล่าป่าตาด 2 เถิง 4 ธันวาเนาะนะ ในเมตตาธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโรนะ เอาก็ขอเจิญนำกำเนี่ยนะฮะ เปิ้นจะมีก๋านจัดซื้อตี้ดินรวมทำบุญกั๋นนะ ตี้ถวายวัดป่าปี๊ พระเจ้าอมลิ้น วงเล็บเนาะ พระเจ้าอมลิ้น อันนี้เปิ้นอยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่นะ เปิ้นจะมีก๋านซื้อตี้ดินถวายวัด เพราะว่าขยายเขตวัดป่าปี๊ พระเจ้าอมลิ้นนี่ก็ตี้ดินนั้นก็ตารางวาละ 4,000 บาทนะ หรือว่าต๋ามเจตนาศรัทธาของต้าน เต้าใดก็ได้อี้นะ ติดต่อตี้เบอร์โทรศัพท์ของต้านเจ้าอาวาส 093 145 1353 นะ 093 145 1353 นะ แล้วแถมเบอร์หนึ่ง 064 246 4179 เอาแถมรอบหนึ่ง 064 246 4179 นะ อันนี้เบอร์ของเจ้าอาวาสเนาะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 11 ธันวาเนาะ ศรัทธา 11 ธันวานี่ก็งานประเพณีสวดอิติปิโส 108 จบนะ ตี้วัดปากตางเจริญนะ วัดปากตางเจริญนี่เปิ้นจัดกู้ปี๋ ก็ยั้งมาได้ 2 ปี๋ 3 ปี๋ โยมเอ้ย ปี๋นี้จะจัดละนะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ พร้อมโดยตังศรัทธาปี้น้องปากตางเจริญ ป้อหลวงบุญธรรม เรือนรักเรา พร้อมโดยคณะศรัทธาปี้น้องปากตางเจริญก็หลายนะ ก็มากิ๋นมาตานด้วยกั๋นเนาะ งานนี้ไม่มีมหรสพสมโภชแต่อย่างใด แต่ว่าปฏิบัติธรรมอย่างเดียวนะ 11 ธันวา วันค่ำ งานวันเดียวเนาะ งานวันค่ำ ตี้วัดปากตางเจริญ สวดอิติปิโส 108 จบนะ มาสวดด้วยกั๋นเนาะ เอานับมาด้วยเนาะ เอานับกำมาด้วย แล้ววันตี้ 22 ถึง 22 ธันวานะ ก็งานปริวาสกรรมประจ๋ำปี๋ ก็ตุ๊ดมา 2 ปี๋ละ ปี๋นี้จัดละนะ ตี้วัดม่อนฤๅษีเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี ป้อหลวงอุทิศจาใจ พร้อมด้วยคณะศรัทธา เปิ้นจะมีงานตั้งแต่วันตี้ 12 ถึง 22 ธันวาเนาะ ตี้วัดม่อนฤๅษี พระสงฆ์มาทั่วสารทิศนะ ตึงสี่ภาค ภาคเหนือ ภาคใต้ ภาคกลางนะ มาหมดอะ เป๋น 400 500 ปู้นเนาะนะ ก็มาร่วมทำบุญกั๋น แล้วก็ตังปี้หนานเหลิมนะ เปิ้นก็จัดหา โอ้ ปี้หนานเหลิมนี่ก็ฝ่ายบริการเนาะ มรรคนายกของวัดม่อนฤๅษี เป๋นตี้ฮู้จักของครูบาอาจ๋ารย์หมดอะ อันไปมา ตุ๊เจ้าตี้ไหนมาก็ต๋าม กั๋นฮู้จักปี้หนานเหลิมนี่มันใจ๋ออก อ้าว 25 ถึง 30 ธันวา ทำงานนึ่งก็งานเข้ากรรมรุกขมูลกรรมโข่งแก้วอารามตังสาม ตี้วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็ มันก็แทดกั๋นไป อยู่ตำบลวัดม่อนฤๅษีนะ ในเมตตาธรรมพระครูกัลยาณปราโมทย์อาจ๋ารย์สมหวังนะ เปิ้นจะเข้ากรรม 25 ถึง 30 ธันวาเนาะ เข้าตูบนะ เปิ้นตานเต็นท์เนาะ ครูบาอาจ๋ารย์นะ ประมาณ 20 กว่าตูบด้วยกั๋นเนาะ เอา 25 ถึง 30 ธันวาเหมือนกั๋น ก็งานเข้ากรรมโข่งแก้วอารามตังสาม ตี้วัดศรีชุมโพธาราม ฝั่งไหล่ปิ้งปู้นเนาะ อำเภอป่าซาง ตำบลบ้านเลินนะฮะ ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการฐิติวัฒน์ ฐิตเมธี อาจ๋ารย์ตุ๊ปี้บีโบ้นะ เปิ้นก็มาเตสน์ธรรมหื้อฟัง ตุ๊จ้อยเหมือนกั๋นนะ เปิ้นจ้อยโมนดี แล้วก็งานต่อไป 28 ธันวา 65 ถึง 1 มกรา 66 อันนี้ก็เข้ากรรมรุกขมูลกรรมเหมือนกั๋นนะ ตี้โข่งแก้วอารามตังสาม ตี้วัดใหม่พัฒนาเนาะ ตำบลยางคราม อำเภอดอยหล่อนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเนาะ พร้อมกับคณะสงฆ์ ตังปี้น้องตำบลยางครามเปิ้นก็ปิ๊นกั๋นเนาะ ศรัทธาญาติโยมนะ จากนั้นก็ไปกิ๋นไปตาน เปิ้นจะมีก๋านสวดข้ามปี๋ตวยเนาะ สวดข้ามปี๋ตวย สืบชะตา ฮับขวัญวันปี๋ใหม่ 1 มกราตวยเนาะ 4 ถึง 9 มกราก็งานเข้ากรรมโสสาธุดงควัตร โสสาป่าแห้ว ตี้ป่าจ๊าบ้านห้วยทัง สันขยอมเนาะ หลายตุงเนี่ย ตำบลเดียวกั๋น ตึงตุ๊ลุงเขานี่นะ ก็ 4 ถึง 9 มกราเนาะ ต้านพระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาส พ่อกำนันบุญทรัพย์จันทร์ ต้านอาจ๋ารย์ พ่อกำนันบุญทรัพย์นะ ปัญญา อันนี้ประธานชมรมกำนันผู้ใหญ่บ้านนะ พร้อมคณะศรัทธาห้วยทัง ปากั๋นเนาะ เข้ากรรมป่าแห้ว กิ๋นข้าวลำนะ 3 ถึง 8 มกราก็งานเข้ากรรมเหมือนกั๋นเนาะ งานเข้ากรรมตี้ไหน เข้ากรรมตี้อารามโข่งแก้ว วัดดงนิมิตรน้ำดิบน้อยนะ คณะสงฆ์ตำบลน้ำดิบก็โดยเมตตาธรรมอาจ๋ารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบนะ พร้อมกับคณะสงฆ์โดยมีต้านรองเจ้าคณะตำบล ต้านพระอาจ๋ารย์พิเชษฐ์ สิริภัทโทนะ รองเจ้าคณะตำบล เจ้าอาวาสวัดดงนิมิตรเนาะ พร้อมกับต้านพระครูปลัดทนง ชยาพลโน ประธาน อปต. พร้อมคณะสงฆ์หมด ศรัทธาเปิ้นจะเข้ากรรม 3 ถึง 8 มกราตี้น้ำดิบ ดงนิมิตรน้ำดิบน้อยเนาะ แล้วก็ 2 ถึง 10 นี่ก็งานเข้ากรรมเหมือนกั๋นเนาะ 2 ถึง 10 มกราปี๋หน้าปู้นนะ 66 ก็เข้ากรรมตี้วัดดอนหลงนะ วัดดอนหลง เปิ้นเข้ากรรมตี้ป่าจ๊าเนาะ สุสานบ้านดอนหลงนะ ในวันตี้ 2 ถึง 10 มกราปู้นเนาะ ปี๋หน้าปู้นนะ ก็ไปโลมซ่าเข้ากรรมตอนเจ๊า แล้วก็ไปฟังธรรมตอนเมื่อค่ำยามคืน ก๋างวันมีหยังก็ไปตานธรรมก้อมธรรมยอย มหาวิบากกามาลัยโผดกาเอกอะนะ ไปเอาสังฆทาน ไปตานขันข้าวจูป่าแห้ว ปู้โต้ เปิ้นถ่า เปิ้นหากิ๋นกับเฮาลูกหลานเอ้ย นะ 2 เถิง 10 มกราตี้วัด ตี้ป่าจ๊าบ้านดอนหลง ตำบลแม่แลงกั๋นเนาะ อำเภอป่าซางนะ ญาติโยมตังหลาย ก็ไปกิ๋นไปตานกั๋น ก็มีแถมหลายวัดเนาะ ตี้เปิ้นได้ส่งมาเตื้อ ก็มีงานเข้ากรรมปี๋นี้ก็มีหลายตี้ บ่ว่าตางฝั่งละปูน ฝั่งหล่ายปิง ฝั่งเจียงใหม่ ก็ถ้ามีอันใดครูบาอาจ๋ารย์ก็ต้องเกรงใจ๋เน่อ จะฝากข่าวสารประกาศก๋านบุญเป๋นก๋านกระตุ้นเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ตึงได้เอาหยังอะ ประกาศหื้อฟรี เป๋นกระบอกเสียงหั้นนะ เนาะ มีก๋านมีงานวัดวาข้างคาใดก็ติดต่อตี้ตุ๊ลุงได้นะ จะได้ประกาศ เป๋นข่าวสารงานบุญใก้ๆ มาหลายๆ วัดก็ค่อยประกาศรายละเอียดเนาะ บางทีเปิ้นก็ประกาศว่า เออ คืนนั้นเจ้าภาพวัดนั้น วัดนั้น วัดนั้น แหมคืนนึ่งก็เจ้าภาพวัดนั้น วัดนั้น วัดนั้น คืนนี้องค์เตสน์วัดนั้น องค์เตสน์วัดนั้นเอ๊ะกะนะ ก็ค่อยมารายละเอียดกำๆ ก็ใก้ๆ มาก่อน ศรัทธาญาติโยม ข่าวสารงานบุญก็มากั๋นเรื่อยๆ เนาะ ต่อไปตุ๊ลุงก็จะตักตังไลน์กั๋นเนาะ ศรัทธา ก่ำลังเปิดมือถือนี่นะ ตังไลน์ ตังไลน์วันนี้ก็มีหลายอยู่เนาะ ศรัทธา บางทีก็ตังไลน์นี่ก็สำคัญนะ ตี้เปิ้นบ่สามารถโทรได้แล้ว เฮาก็ตักตังไลน์หื้อเปิ้น ก็ขออนุโมทนาเนาะ ตี้เปิ้นตักมาตังไลน์เนาะ แม่ยายจันทร์ เรือนใสเนาะ ตักมาตังไลน์ รัตนกุมาร อันนี้ในเมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้า ไหว้สาบารมีธรรมนะครับเนาะ แม่น้องก็ตักมาเหมือนกั๋นนะ แม่จันสม แล้วก็เอกพลตรึงใจ อันนี้เปิ้นเป๋นตุ๊เจ้านะ เปิ้นอยู่ปู๊น วัดป่ายาง ในเมตตาธรรมหลวงป้อพระครู ปู๊น โสภณ จันทคุณ ครูบาไพจิตรเนาะ ครูบาเมตตาธรรม ชมรมสกาย 76 ตวยเนาะ แล้วก็กลุ่มคลื่นสี 140 ตวย แม่ทอน แม่ทอนนี่อยู่ปู๊นบ้านนั้น หนองโบชัยปราการ ธรรมใจ ใจธรรม ธรรมใจ ใจธรรมนี่ก็เมตตาบารมีธรรมหลวงป้อพระครูวิภาสวรคุณนะครับเนาะ เจ้าคณะตำบลดอยหล่อเขต 1 วัดอรัญญวาสดงป่าหวาย คุณแม่กันดา ศรีเนตร ฟังจากอันหางดงชัดเจนดีนะ แล้วก็แม่ครูทองคำ ที่วงคำ ไปเถิงบ้านกี่โมงแม่ครู ว่าเปิ้นบริการดี ขอบคุณนะแม่ครูเนาะ โยมนวลนิชชาวชาติ โดย แล้วก็ดอยน้อยพัฒนา จากหนองหานสันทราย แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้าเนาะ ปี้น้องตังบกก้างสันก๋ำแปง คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า จากหนองหานน้ำบ่อหลงนะ แม่พลอยมณีจากป่าห้า ตำบลเหมืองจีเนาะ ฟังอยู่เจ้า แม่ครูธัญญา กศน. จากเจียงใหม่ แม่ชีกันธนี สายยะเนาะ จากเวียงป่าเป้า โยมยุพิน หอมมาลา ปี้น้อย อันนี้เปิ้นจากแม่โยกเนาะ แม่โยกดอยสะ แม่โยกก็ในก๋างเวียงเจียงใหม่นะ เจ้าอธิการวิชา สุจินโน ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครู ต้านพระอาจ๋ารย์ตุ๊ปีปีชาเนาะ อันนี้เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย วัดป่าตาด เอิ้นไปตังอาจ๋ารย์ต้านปอครูสุทัศน์ กันทวังตวย เป๋นปอครูแล้วเป๋นมรรคนายกป่าตาดตวย ไอ้พงษ์บันแซมเด้อเนาะ คนยองเหมือนกั๋น และแม่แดงอำพรจากแตนดอกไม้ จอมตอง นวลสิริ หินเขียว อันนี้แม่โนนเนาะ แม่โนนนี่เปิ้นอยู่บ้านป่าแดดเนาะ จบ ศรัทธาญาติโยม ต่อไปจะได้เปลี่ยนบรรยากาศเนาะ จะได้วางสาย ศรัทธาโทรเข้ามาเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเนาะ ใผจะโทรมาก็โทรมา เช็คคลื่นเช็คสาย วันนี้เป๋นวันจันทร์นะ กำเดียวก็ฟังเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ 6 โมงเถิง 7 โมงก็ฟังต้านพระครูสังวรศิลาภิรักษ์เนาะ วันนี้นะ มรดกธรรม เจริญปอน ติดแล้ว หลวงพ่อกฤษเนาะ แม่นแล้ว แม่นแล้ว จะมาแล้ว หลวงพ่อกฤษจากปางโม่ เชียงดาว พุทธอุทยานครับ อุทยานปางโม่เนาะ พุทธอุทยาน พุทธอุทยาน ปางโม่จะไปวัดนอกสิ พุทธอุทยานเนาะ เออ ว่าผิดถูกตา กันนี่ถูกละ โอ้ หลุดไปแล้วเนอะ หลุดไปแล้ว อ้าว หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจริญปอน เอา ไหว้สาเจ้าตุ๊ลุง วันนี้ตกรถเนาะ วันนี้เนาะ อันนี้แม่อุ้ยสาว เจ้า คุ้มตะวัน เจ้า ฟังตุ๊ลุงเจ้า แล้วตั้งแต่ 3 โมง ตั้งแต่เช้า ฟังไปฟังไปเนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า ยินดีแม่อุ้ยสาวเด้อ ให้กำลังใจ๋เด้อ โอ้ เจริญปอน สาธุ สาธุ อนุโมทนา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ศรีทรเนาะ หนองบัว อ้าว หนองบัว ชัดเจนดีเนี่ยวันนี้เนี่ย ชัยปราการ ฟังจากพระบาทอุดมมา เจ้า พระบาทอุดมนะจ๊ะ โอ้ นี่แน่นอนเนาะ โธ่ ตุ๊ปีเลินเจ้า เป่า แล้วก็ตี 3 นะ ฟังตุ๊ลุงอะ โอ้ ฟังเพลงไปเนาะ ขอบคุณหลายๆ เด้อ เจ้า โอ้ ไหว้สา บุญฮักษา เจ้า อนุโมทนา สาธุ สาธุ โอ้ เข้ามาใหม่ เจริญปอน นมัสการครับ น้องกบอ่ะ ครับผม ถูกต้องแล้วครับผม น้องกบ เพิ่นน้องเบล ฟังเสียง ฟัง ฟังเจ้าแล้วเนาะ ครับผม ครับ น้องกบ เปิ้นน้องเบล โอ้ ครับผม นมัสการครับ อนุโมทนาเน้อ น้องกบเน้อ สาธุ สาธุ น้องเบลนี่เปิ้นจะมาวันตี้ 1 นะ ตี้วัดสายมูลนัดปะกั๋นแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร ศรีเตี้ยเน้อ ฟังตุ๊ลุงก็มาตี 3 มาแล้วเน้อเจ้า ตี 3 ตุ๊ลุงอยู่เน้อ ชัดเจนดีเน้อตุ๊ลุง อนุโมทนาแม่สุแก้วหลายๆ เน้อ เจ้า สาธุ กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุเจ้า แม่บัวคำนี่หายไปนะ แม่บัวคำ อันตาจ่างก้าเนี่ยนะ เอิ้นไปตางอัน แล้วก็ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน้อ แม่น้อย จากลำปาง บ้านไร่นาน้อยเจ้า แม่น้อยเจ้า บ้านไร่นาน้อยเนาะ เจ้า ฟังบุญญาวัฒน์ ฟังแม่ตี 4 เจ้า ตี้ฟังเจ้าเนาะ เจ้า เจ้า เอาบุญฮักษานะแม่เน้อ เจ้า ไหว้สาเจ้า สาธุ สาธุเจ้า เจริญปอน ไหว้สาเจ้า ลุง แม่ปา บ้านท่าหลายสายเน้อ แม่ปาเนาะ เจ้า บ้านท่าหลายสาย ฟัง โอ้ ตื่นแต่เมื่อบ่ายโมงแล้ว โอ้ ตื่นเจ๊าแต๊ๆ เนาะ ฟังมาน่ะ ฟังไปอ่ะเนาะ น่ะ มันหลับ มันหลับ ได้ตื่นมันหลับอ่ะ นั่นน่ะ ก๋านตื่นมาเนี่ย ตื่นหลับอ่ะ เหมือนตุ๊ลุงอ่ะ แต่หลับเจ๊านะ นั่นน่ะ มันหลับเจ๊าของตุ๊ลุง หลับ หลับตื่น อนุโมทนาแม่ปาเน้อ เจ้า โอ้ ท่าหลายสายเนาะ เจริญปอน เจริญปอน ไหว้สาท่านเต๋ อ๋อ ตางใดจ๊ะ พลังเงียบครับผม โอ้โห ปอหลวงอ่ะ ครับผม ปอหลวงอินคำ ปอหลวงอินคำ ชมพูพลอย โอ้ ครับ วันนี้พลังเงียบมาเนอะ วันนี้นะ ขอบคุณหลายๆ เนอะ ครับผม อัน เป็นกำลังใจให้ตลอดเด้อ โอ้ ขอบคุณ ขอบคุณหลายๆ อัน ครับ อันนี้ก็ขอบคุณปอหลวงโตย ปอหลวงเปิ้นอยู่ปากล่องอะ เปิ้นเป๋นมัคคนายกปากล่องนะ ปอหลวงอินคำ ชมพูพลอยเนี่ยนะ เปิ้นฟังตลอด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ อันนี้ ชัยปราการเนาะ เจ้า ฟังตุ๊ลุงอยู่เจ้า พระบาทอุดมเจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ขอบคุณหลายๆ เน้อเจ้า สาธุ สาธุเน้อ นี่ก็คุณเน้อ โดยเฉพาะปอหลวงอินคำนี่ ปันปะกั๋นนี่เปิ้น โอ้ อู้กั๋นม่วน เปิ้นฮ้องตุ๊ลุงว่าท่านเส ท่านเส นะ เมื่อก่อนนี่เขาฮ้องเส เสหนาน เสหนานเนี่ยครับ เสแดงเป๋นอันใดปู้นเนาะ เหล่ายาวปู้นเนาะ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า อ๋อ แม่สุกแก้วเนาะ เจ้า เออ อันนี้ศรีโพธาราม เจ้า มาถึงสองศรีแล้วเนอะนี่นะ เจ้า เออ สารภีเนาะ ชัดเจนเลยเนาะแม่เนาะ เจ้า ชัดเจนดี โอ้ สาธุ สาธุเนอะ อนุโมทนา เจ้า ตุ๊ปี้พลเนาะ พล จิรปุญโญนะ ท่านปลัด เส เส ท่านเส เจริญปอน ก่อนนะ เสนันเปิ้นดังดู นายก นักการเมือง เจริญปอน ไหว้สาเจ้า โอ้ แม่น้อย แม่น้อย มาเบอร์ 11 เอาเลยแม่น้อย เอาของผม เหมือนเดิม แต่ของผม กตัญญูฮู้คุณจุนสนอง หวังฉลองพระคุณทาน อย่าโสดเขา น้อยหรือนัก บ่อยาก แล้วแต่เฮา จักเป๋นเงาต๋ามต๋นของคนดี กตัญญูฮู้คุณสำคัญนัก เพราะเป๋นหลักของคนดีมีครบถ้วน ตอบแทนตานหื้องามต๋ามสมควร คนดีล้วนใจ๋หมั่นกตัญญู ทุกตึกต้องสนองพระคุณทาน ทุกคืนวันอย่าหื้อขาด ขาดคำสอน ใจ๋พึ่งพิงอิงอาศัยเมื่อหลับนอน อย่าตัดรอนกิ่งไม้หื้อหกเงานะเจ้า วันนี้เฉลยปัญหานะเนาะ อุปสมบทคนแรกก็คือปองของพยัคฆ์เจ้า อุบาสิกาคนแรกก็คือนางสุดาเมของพยัคฆ์นะเจ้า วันหน้าจะถามจะตอบเลย แต่เมาเลยเนี่ย เทศนาใหม่ของเก่านะเจ้า ไหว้สาเจ้า เจริญปอน ตอบปัญหาไปเรียบร้อย อ้าว เจริญปอน นมัสการเลย โอ้โห ป้อเสี่ยวอะ ครับ โอ้ ป้อเสี่ยวไส้เนอะ โอ้ อยู่ดีมีสุขเนอะ ป้อเสี่ยวเนอะ เหล็กกันทา กำลังใจฟังตลอดนะ โอ้ ขอบคุณหลายๆ เนอะ ป้อเสี่ยวเนอะ เออ ขอเป๋นกำลังใจ๋หื้ออันป้อเสี่ยวตวย เหมือนกัน เออ สุขภาพแข็งแรง โอ้ โอ้ ขอบคุณเนอะ ป้อเสี่ยวเนอะ เออ สาธุ สาธุ อันนี้เปิ้นอยู่น้ำดิบน้อยเนอะ ศรัทธาเนี่ย ป้อเสี่ยวชัย เหล็กกันทานะ โอ้ ขอบคุณเนอะ เป๋นกำลังใจ๋ป้อเสี่ยวตวย เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ สายบุญมาแล้ว นิมนต์นะครับ นิมนต์ ว่า เดี๋ยววันนี้วันแม่น้อยจะมา เขาก้าไว้ตุ๊ลุงมาแตนเนาะ ก็ทักแม่น้อยเลย เออ ทักแม่น้อย เอาเป๋นว่า โห บอกว่าวันไหนเนาะ เสียงตามสายไม่รู้ว่าสายอะไรครับ นั่นเนาะ ครับ คนเฒ่าคนมีอายุคนสูงวัยนี่มันตื่นเจ๊า ไหว้พระเจ๊า ฟังเทศน์ฟังธรรม เออ นั่นแหละ เสียงน้องกบเปื้อนน้องเบลนี่คล้ายๆ เสียงเณรหลักเลยนะ เออ คล้ายๆ เหมือนเสียงเณรหลักนะ เออ คล้ายๆ ฮะ โอ้ ละ เสียงครับ ก็มันต้องแม่นเสียงเณรหลักนั่นแหละ โอ้ นักร้องคนพิการทางสายตานี่เสียงอย่าเลียนแบบใผก็ได้เนาะ ครับ ตัวเน็ตแต่ยังเณรหลักเตศน์ธรรมนะเนาะ จะเอาฉบับใดแบบใดได้หมดนะเนาะ โอ้ สุดยอดเลยครับ เปิ้นเตศน์ธรรมมาทีวันนั้น โอ้โห ปอจ๋ำเสียงผมได้นี่ โอ้ เอาเทป เสียงเปิ้นเอาเทปออก เออ เปิ้นเอาเทปออกนะ วันนั้นว่าวันศุกร์นะ โอ้ ดี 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 เก่งเป๋นอย่างเดียวละคนเอาเนาะ ได้กู้อย่าง มัน แต่ก่อน ตุ๊จกก็ได้นะ พระอาจารย์เณรหลักอะ มาทีก็ได้ ได้กู้อย่าง ตุ๊ลุง ตุ๊ลุงก็ได้ มหาวิบาก มูลนิธิ ตุ๊ลุงก็ได้หลายฉบับเหมือนกันนะ โอ้ เด็ด อยากฟังเขาอู้กั๋นเอาหมดเนี่ยเนาะ มันเสียง เสียงธรรม เสียงไหว้พระสวดมนต์ มันทำหื้อเฮา ความจิตใจ๋เฮาคลายทิฐิมานะลงไปได้ลูกเนาะ ครับ แม่นเนาะ ความหันแก่ตั๋ว ความฮู้ชั่วฮู้ดีนี่มันมาจากธรรมะ ธรรมะนะลุงเนาะ ครับ ไหว้สานะตุ๊ลุงเนาะ วันนี้ไปตางไหนบ้าง เออ วันนี้จะไปจ้วยงานบ่กะ ปริญญาธรรมเก่า เออ ว่าจะตุ๊ ตุ๊ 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 ฝากใจ๋ไว้เนาะ ผมก็จะไปฉลอง ผมก็จะไปฉลองปริญญาธรรมก๋วยตวยอะ ขอบคุณ ขอบคุณ ไหว้สาท่านเจ้าครับ ครับ ไหว้สาครับผม เป๋นกำอู้หลิ้นนะลุง ไปก็กึ๊ดอย่างหนักนะ ตุ๊ลุงว่าน่ะ เปิ้นจบประโยคเก่า ตุ๊ลุงจบประโยคก๋วย เจริญปอน ไหว้สาตุ๊ลุง โอ้ วันนี้สายหนักแต๊เนาะ คนเฒ่าบวกก้างเนาะ เจ้า วันนี้ฟังแต่เจ้าเน่อ ตั้งเจ๊าเลย โอ้ ดีกะ ดีกะ สันก๋ำแปง ครับ ดี วันนี้ เน่อ สายโดนเนาะ เออ บุญฮักษาเน่อแม่เน่อ เจ้า เหมือนกั๋น บุญฮักษาตุ๊ลุงเน่อ อยู่ดี ตุ๊ลุง เหมือนกั๋น เหมือนกั๋น เจ้า สา บวกก้างศิลป์เนี่ย โต้เครื่องเสียงเปิ้นดังเน่อ เปิ้น โปโต้มรดกธรรม ปื้น ปื้นเมืองอะ ปื้นเมืองประยุกต์ แม่เพ็ญว่าไปเลย ค่ะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม เจ้า ชัดเจนนะตุ๊ลุงเด้อ โอ้ ยินดี แม่บัวคำ จีนา เปิ้นบ่สบายตุ๊ลุง อ๋อ แต่แม่บัวคำ จีนา เปิ้นสบายกะ เออ เข้าโฮงยา โอ้ เข้าโฮงยาเจ้า โอ้ บุญฮักษาเน้อแม่เน้อ บุญฮักษา ขอเปิ้นหอมหายไวๆ จ้ะ ก็สาธุลุงเด้อ ยินดีแม่เพ็ญเน้อ สาธุ แม่เพ็ญนี่สายบุญตังสายใต้เน้อ เออ สายบุญเนี่ย อันนี้ผู้ประสานงานบุญต่างๆ คนสู้ชีวิต เอา เจริญปอนแถมสาย ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ไข่แก้ว อ้าว โอ้ย สายแน่นหนาแล้วตุ๊ลุงแก เออ นั่นกะ วงคำ วงคำ เจ้า ขอหา โอนเน้อ โอนมาหื้อแล้วเน้อเจ้า ยินดีหลายๆ อะเน้อ เจ้า ฟังอยู่เน้อ ก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า แม่ไข่แก้วนี่เปิ้นเป๋นประธานแม่บ้านเก่าเน้อ นี่นะ บก ก.5 ตำบลนครเจดีย์ โอ้ 60 ผู้ใหญ่ อ่ะ เจริญปอน ป้อบุญตัน ครับ ไหว้สาตุ๊ลุง อ๋อ ป้อบุญตันมาปิดท้ายเน้อ นี่ไปกับสารงานบุญเยอะแยะนะลุงเนาะ เออ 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 เลือกไปเด้อ ใก้ไหนก็ไป เออ อากาศเลือกไป เลือกไป ใก้ไหนไปหั้นอากาศเนาะ เออ ม่วนเหมือนกั๋นนะ เอามาได้จัดหลายปี๋แล้ว แม่นน่ะ แม่นน่ะ เออ เดี๋ยวถ้ามันบ่ค่อยหนาวแต๊ เออ มันบ่ค่อยหนาวแต๊ว่าเต๊อะ เออ มันหนาวจะได้น้ำเปิงนะ เออ แต๊ก่ะ แต๊ก่ะ เข้ากำนี่มันหนาว เจ้า นั่งหิงไฟกั๋นไปตี้ไปตี้ อ้าว ก๋ำลังใจ๋ลุงเด้อ ขอบคุณเน้อ ป้อเน้อ อันไปหนาวแค่ตั๋วเดียวกะ ตี้ไปนอนพุทธศรีคีรีนะ โอ้ หนาวแต๊เน้อนั่นนะ เนาะ ก็ขออัน โทนสายก็มีหลวงพ่อกฤษเน้อ พุทธอุทยานปางโม่ อุ้ยสาวคุ้มตะวัน แม่ศรีตอนหนองบัว ชัยปราการ น้องกบเปิ้น น้องเบล แม่สุขแก้ว ศรีลาภรณ์ แม่น้อยอุดุดี บ้านไร่นาน้อย ลำปาง แม่ปา บ้านหลายท่า บ้านท่าหลายสาย หลวงป้อหลวงอินคำ ชมพูพลอยเน้อ ปากล้องพลังเงียบเน้อ แม่สวรักษ์ ชัยปราการ แล้วก็มีแม่สุขแก้ว ศรีโพธาราม สารภี แม่น้อย กาดนัด ดอนหลง ป้อเสี่ยวชัยเด้อ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยเนาะ หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญ คุณเฒ่าโบกก้าง สันก๋ำแปง แม่เพ็ญขาวเตี้ย แม่ไข่แก้ว วงคำ จากโบก ก.5 แล้วสุดท้าย ป้อบุญตัน ป่าไร่ ได้ 17 สายปอดีเนาะ ศรัทธาญาติโยมตังหลาย เมื่อแลงเบิดตุ๊ลุงขอตั๋วก่อนเน้อ บ่าย 3 นี่จะได้คืนเวลา เพราะว่าตุ๊ลุงจะอยู่ในงานอยู่นะ อยู่ในงานปูนหนองลั่วนะ วันเบิดนี่จะได้เขียนไลน์ไปบอกอาจ๋ารย์พระครูก่อนเนาะ อ้าว นำรายการจากลาศรัทธาไปก่อนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ये विप्पयोगो दुक्खो यं पिच्छं नो लभति तम्पि दुक्खम्। सङ्खित्ते पञ्चुपादानखन्धा दुक्खा। इदं खो पन भिक्खवे।